ชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๋นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนาวัดวาอาราม โครงแก้วตังสามเนาะ มาปกป้องฮักษาดูแลพระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มาเผยแผ่ธรรมะ ได้มาปิ๊นหน่อเนื้อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้ มาจ้วยกั๋นปกสร้างห้างแป๋งวัดวาอาราม ขุดน้ำบ่อก่อศาลาสร้างวัดสร้างวาเนาะ ได้มาผ่อคอยดูแลบริหารจัดก๋านตังวัดตังวา ปันศีลปันปอนเนาะ หื้อกับศรัทธาญาติโยม ฉะนั้นเฮาก็เอาใจ๋ใส่กั๋นเนาะ วัดปึงวัด บ้านปึงบ้าน ปึงปาอาศัย ถ้อยทีถ้อยอาศัย เปิ้นว่าหื้อก็ พริกอยู่บ้านเหนือ เกืออยู่บ้านใต้นะ ปึงปาอาศัยกั๋นนะ ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ ป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุง มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่ ตี้เดินเหินไปไหนตังใดบ่าใดก็เอาวิทยุเป๋นกู้เป๋นกีมไปนะลุงเนาะ ฟังน้ำฟังธรรมไปเนาะ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้ หื้อมีสติก่อนสตาร์ท รถมันนักมันหลาย ใจ๊ความระมัดระวัง จะไปประมาทขาดสติกำแล้วเนาะ รถมันนักมันหลาย ก่อนจะเจาะหมออ่อมตูโฮ้กาออกปากก้องปากซอยก็เลี้ยวซ้ายแลขวา ปลอดภัยแล้วกา อี้ก็ก่อยไป ปืดไฟเลี้ยวอะเนาะ ปืดไฟเบรกเอ๊ะ แล้วก็เดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับ นี่ เอาละเนาะ ตอนนี้ไป ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง เออ ใจ้แม่นกา เออ ตี 3 เถิง 5 โมงอะเนาะ บ่ใจ้ 13 นาฬิกานะ เมื่อกี้กังเหมือนกั๋นนะตุ๊ลุงนะ ตี 3 ก่อเนาะ เออ เมื่อแลงมัน 15 นาฬิกาบ่เนาะ อันนี้มันตี 3 ก็เดี๋ยวก็บ่าย 3 โมงเหมือนกั๋นนะ แต่มันเปิ้นว่าเหมือนกั๋นได๋ ก็ต้องขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ปะโต้ องคลุงในเมืองนี่เปิ้นฟังกั๋นมาละตั้งเจ๊าละเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตี้ปี้เลินด้วยเนาะ เจริญโชติปันธัมโมเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ และก็ยัน อสม. สองเฒ่าเฝ้าลานจากน้ำบ่อหลวง และขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเด้อ โซนใต้สายใต้ก็ฟังกั๋นเจ้าละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน้อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครู หลวงพ่อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เน้อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเน้อ ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุ โอ้ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ เน้อ อำเภอเมือง จังหวัดลำปาง ทั้งสองคลื่นตวย แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยคุณ ด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการเนาะ ขอบคุณด็อกเตอร์พัชริยา ฟองจันตา ตวยเน้อ ฝ่ายสถานีวิทยุลิงก์สัญญาณไป แล้วก็ปี้น้องบ้านไก๋สีคำเรดิโอ บ้านนาเหลือกนอก อำเภอเวียงสา จังหวัดน่านเน้อ FM 92.50 เมกะเฮิรตซ์ นี่ อันนี้ก็เป๋นคลื่นบุญจากสถานีบุญต่างๆ เน้อ กั๋นมีเปิ้นเฮาก็บ่ได้ยิน อ๋อ โธ่ หายใจ๋ห่มดอก ห่มหูดังไป เปิ้นลิงก์สัญญาณไปก็โธ่ ตุ๊ลุงนางอู้อยู่ตี้อำเภอดอยหล่อเนี่ย วัดดอยน้อยเนี่ย โปโต้ ไปแผวลำปาง ไปแผวเมืองแป้เมืองน่านปู้นนะ เมืองฝางเจียงฮายปู้นน่ะ พดแม่แจ่มปู้นน่ะ ดู เมืองลี้เหียนะ นางอู้ได้ตี้เดียวนะโยมนะ เป๋นก๋านตี้ว่า กระบอกเสียงนะ ตี้ดังคลื่นไปไก๋ เพราะเปิ้นออนไลน์เข้าหากั๋นเนาะ ใผโหมก็ฟังไปโลงเอ้ย กั๋นคนบ่โหมจะใดมันตึงบ่โหม เหมือนกับคนไปวัดอะ ถ้ามีใจ๋นะ อยู่ตี้ไหนไก๋ๆ มันตึงมา ขนาดอยู่ไก๋ซอกไม้เต้าก็ยังมา เพราะมีใจ๋ มีใจ๋โหมเนาะ ถ้าเปิ้นโหมมาก็หน้าวัดอะ เปิ้นก็ตึงมาโล มันเป๋นไปอั้นเนาะ โหมใผโหมมัน พ่องก็โหมฟังเพลง พ่องก็โหมฟังข่าวอะ พ่องก็โหมฟังดุริยะดนตรีอะ นี่มันเหมือนกั๋นเนาะ พ่องก็โหมกลองอะ แน่นะเนาะ เนี่ย ศรัทธาญาติโยมตังหลาย โหมใผโหมมัน นานาจิตตังนะ ตั้งจิตตั้งใจ๋ เอาละเนาะ ต๋อนนี้ไป เอา เดี๋ยวกะ บอกวันตี้เดือน วันนี้เฮามาปะกั๋นก็ตรงกับวันอังคาร อังคารตี้ 5 ตี้ 6 แล้วกั๋นเนาะ วันเนี้ยเนาะ วันอังคารตี้ 6 แล้วกะ ของเดือนมกราคม พุทธศักราช 2569 ก่ำลังเข้ามาได้ 6 วัน จะเข้ามา 6 วันแล้วเน่อ สวัสดีปี๋ใหม่เป๋นตางก๋านนะครับเนาะ เปิ้นเดือนนี้ตึงเดือนว่า เปิ้นว่านั้น ยังสวัสดีปี๋ใหม่ ยังบ่สายเกินแก้ Happy New Year เน่อ นี่ ไปว่าสังหัว วาระดิถีขึ้นปี๋ใหม่นี้ ตุ๊ลุงก็ขอปั๋นโจคอวยใจ๋ศรัทธาญาติโยมตังหลาย ตี้หลับตี้นอนอยู่ก็ดี ตี้ฟังอยู่ก็ดี ก็ขอหื้อมีความสุข มีความเจริญเน่อ แล้วก็ขออำนาจคุณพระศรีรัตนตรัย คุณแก้วตังสามเนาะ คุณพระสยามเทวาธิราชเจ้า สิ่งศักดิ์สิทธิ์ตังหลายปกป้องคุ้มครองฮักษาเน่อ ศรัทธาญาติโยม อยู่ดีมีสุขกั๋น มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ขอหื้อมีสุขก๋าย แล้วก็สุขใจ๋ สุขก๋ายนี่ก็คือปราศจากตุ๊กข์โศกโรคภัยมาเบียดเบียนนะ แล้วก็สุขใจ๋ก็ปราศจากความโลภโกรธหลงเนาะ มาครอบงำเน่อ อยู่ดีมีสุขนะ เอาละ ต๋อนนี้เข้าเรื่องแล้วเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะน้อมนำเอาทฤษฎีบัวพ้นน้ำ นี่ ของอาจ๋ารย์เมตต๋าธรรม ต้านพระมหาประสิทธิ์ ธรรมาภินันโท นะ อาจ๋ารย์มหาประสิทธิ์นี่ก็แสดงความมุทิตาจิตยินดีกับเปิ้นตวยเนาะ เปิ้นได้ฮับเป๋นบุคคลดีเด่นในปี๋นี้นะ 2568 ตี้ผ่านมานี่นะ เป๋นบุคคลดีเด่นได้ฮับเสาเสมาธรรมจักรทองคำตวยนะ สาขาตี้เปิ้นส่งเสริม แล้วก็เผยแผ่ธรรมนี่นะเนาะ วัดช้างค้ำ ตำบลมะกอก อำเภอป่าซาง อาจ๋ารย์ต้านมหาประสิทธิ์ ธรรมาภินันโทนี่ เปิ้นก็เป๋นเปริญญาธรรมแปดประโยคนะ เป๋นนักปราชญ์บัณฑิตแถมต้านนึ่ง แล้วก็เปิ้นเป๋นพระอุปัชฌาย์ตวยนะ อันนี้เป๋นข้อคิดของเปิ้นนะ หยุดก๋านทะเลาะวิวาท นี่ ก่อนตุ๊ลุงเป๋นอาน้อย อาน้อยก็คือละอ่อน ไปถามครูอาจ๋ารย์สุม ครูสุม ครูสุมครับ ทะเลาะนี่แปลว่าหยังครับ ก็ผิดกั๋นนะกะบ่า อาจ๋ารย์สุม วังทิยองนะ โอ้ เป๋นครูบาอาจ๋ารย์เปิ้นสอนเจ๊นสองเนาะ โอ้โห เปิ้นจะฟาดเฮาไอ้นำก่อน เปิ้นใจ๊ไม้เฮียวได้โด ฟาดนะ ผ่อเดี๋ยวนี้มาตะเกิดตะเกิกหยังวะนะ แอ่นแง่นเข้าใส่ก็ได้เอาแบะ เถิงตี้ไก่กุ่นมันเอาไอ้ก่อยแบะ เปิ้นจะฟาดแฮงเนาะ อ้าว หยุดก๋านทะเลาะวิวาทกั๋นเนี่ย เปิ้นว่า รู้จักขอโต้ษ อันกำว่าขอโต้ษ ขอสุมานี่นะ มันตึงแป้ห่อแป้มานหมดอะ โอ้ ขอสุมาเต๊อะ เนี่ย ขอโต้ษเน่อ เนี่ย คนเฮานี่มันต้องมีขอโต้ษ ขออภัยนะ ขอโต้ษ ขอโต้ษขอโพยเน่อ เอนะ ตี้ปากล้ำกำเหลือไปก็ดี ยกตี้ต่ำย่ำตี้สูง ได้ประมาทะ ได้ประมาท โดยกายกรรม วจีกรรม มโนกรรม ก็ขอโต้ษ ขอสุมาตวยเน่อ อี้นะ กำว่าขอสุมานี่มันหยังก็ต๋ามเน่อ คุณผิดอะ คุณต้องมาขอสุมาผม ขอโต้ษผมก่ะ คนไทยมันจะยอมนะ มันต้องขอสุมามันก่อน ขอโต้ษมันก่อนนะ แล้วก็รู้จักให้อภัยนะ ลดโต้ษลดภัยเว้ย อโหสิกรรมเน่อ เนี่ย อภัยกั๋นนะ อภัยกั๋นเน่อ แล้วก็ระวังใจ๋ตน ใจ๋ของคนเฮานี่มันห้อยตี้เดียวกะเต๊อะ มันกึ๊ดเหมือนกั๋น บางทีก็กึ๊ดไปเบียดเบียนเปิ้นพ่องก้าอี้นะ ใจ๋ ระวังใจ๋ตน ใจ๋ก็คือเป๋นนายของก๋าย ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋สั่งมา ใจ๋สั่งมา ก๋ายก็ตวยต๋ามดอก บ่ใจ้ว่าบ่าวสาวนี่ บ่ใจ้นะ บ่าวฮับใจ๊ ฮับใจ๊ก๋าย กั๋นถ้าว่าใจ๋นะ กึ๊ดไปตางดีไปบ่า เจ๊านี้ไปบ่า วันศีลไปทำบุญบ่า เยียะ ก๋ายก็ไปนี้ เซาะห่อข้าวเซาะหยัง ไปวัดไปวาเนี่ยเนาะ กั๋นใจ๋มันไปตางดำนี่นะเนาะ ไปตางอกุศลก้า ไปบ่า ไปจี้ไปปล้นมันบ่า นี่ก๋ายก็ตวยไปนี้ มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา อี้ก็ได้ยินเปิ้นว่านะ ตุ๊ลุงจะจบบาลีเนาะ บาลีเถินก้า คือใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋เป๋นประธาน ตึงหมดตึงมวลอยู่ตี้ใจ๋วะ ศรัทธา ใจ๋นี่สำคัญนะ พ่องก็ใจ๋ดี พ่องก็ใจ๋ฮ้าย พ่องก็ใจ๋หวาดระแวง เอ๊ะเนาะ จิตใจ๋นี่สำคัญนะ ระวังใจ๋ตน มันอยู่ตี้ใจ๋ ไอ้นั่นเนาะ จะทำบุญก็อยู่ตี้ใจ๋ จะทำบาปก็อยู่ตี้ใจ๋ ควบคุมระวังใจ๋ตั๋วเองหื้ออยู่ดีๆ เอา ต่อไป อย่าบีบคั้นอารมณ์คนอื่น เนี่ย อย่าบีบคั้นอารมณ์คนอื่น เฮามาผ่อคลิป ผ่อติ๊กต็อก ไอ้น่ะหลวง เฮาผ่อล้อรถ เปิ้นขับรถขับลาซ้ำเตอ ตี๋กั๋นก๋างถนนก็มีนะ ซ้ำเตอนะ มันขีดด้วย รถก็ติดเนี่ย มันก็ติ๊กแก๊สใส่อะนะ ปะโธ่ ลุงมาวางมวยก็มี เอาผ่อในคลิปอะ มันจะแสดงนะ อันนี้เป๋นแต๊เนี่ยนะ ปะโธ่ ม่อนนั้น เตียวมานะ จะลึก จะลึกนะ มันจะเอาได้ ม่อนนั้นมันตั๋วน้อยดู จักปืนออกมากะ จักปืนก่อมออกมาก็ได้ มันจะยิงนะ ปอหยุดทึกอะ มันก็กั๋วต๋ายเหมือนกั๋นเนาะ โหโธ่ อันนั้นวัตถุอนามาตย์ตั๋วนี้อะ หยุดทึกเลยอะหลวง ปืนเนี่ย ใผมันกั๋วของ ก็มันมาบังไงเนี่ย ปะโธ่ ไม่มี ก็หยุดทึกอะ ปะโธ่ เหมือนว่าเจ้าหมูปิ้งเป๋นซาวหมดนี่ กั๋นมีปืนนี่นะได้ ยุทธึกอะนะ ปุตตมาอย่างจ๊างฮ้ายนี่เนาะ กั๋นมีอันนั้นนะ กั๋นมีอันปืนก๋อมมันหื้อเสร็จมันน่ะ อย่าฝืนต่อโทสะนี่ ฝืนต่อโทสะ เวลาโมโหโทโสมานี่นะ ระงับโดยขันตินะ ขันติ ไปขันแตก ขันติ อันความตี้ว่ามันโมโหนะ เปิ้นเรียกว่าอารมณ์ชั่ววูบ เขาฮ้องมาหลายๆ เนาะ มันลืมคิงไปเลย อารมณ์ชั่ววูบอะ เผลอฮู้คิงมันขาเข้าคอกไปแล้วอะ ฝืนต่อโทสะ โทสักขินา โทสักขิ ไฟดู มันไหม้ ละพยาบาทนะ พยาบาทมาดร้ายเปิ้นเนาะ จะไปพยาบาทมาดร้ายเปิ้น เข้าของเงินทองสมบัติพัสถาน สัตว์ก็อิจฉาริษยา วันนี้คนเฮาน่ะ เอ้ย ใส่สร้อยคอ ใส่สร้อยใส่หยอง ของปลอมอี้ นี่ เปิ้นของแต๊แต๊ๆ นะ ตั๋วใส่ของปลอม เฮาของแต๊ เอ้ย ผ่อมันใส่ไปเด้อ เหมือนไอ้หกเจ็ดเต๊กอะ มันดื้อว่าไปเลยอะ คนเฮามาอิจฉากั๋นเนาะ ลุงเนาะ ไปอิจฉาเปิ้นเน่อ เปิ้นมีก็ปล่อยเปิ้นใส่ไปเด้อ เหลิงหาเหลิงหาม เปิ้นถ้าใส่ไปคอแข็งก็จ๋างเปิ้นหยัง เปิ้นมีอะ อย่าพยาบาทนี่ แล้วก็อย่าอาฆาตจองเวรคนอื่นเขา จองกรรมจองเวรนี่บ่ดี อันเปิ้นจะตานหาเจ้ากรรมนายเวรน่ะ ลุงเนาะ ตานหื้อใผน่ะ ตานหื้อเจ้ากรรมนายเวรนี่ เจ้ากรรมนายเวรมาทุกรูปแบบเน่อ ฟังครูบาว่านี่นะ มันมาตางยามเมื่อเป๋นคนก็มีว่ะนะ ในรูปเป๋นคนนี่นะ มันจะทำบ่ดีบ่ฮ้ายเฮาอี้นะ มาในนามภูตผีปีศาจก้านี่ ลำเตื้อก็สัตว์สิ่งหิ่ง หมามันขบเฮาก็เจ้ากรรมนายเวรนะ อันใดตี้มันเยียะเฮา เจ้ากรรมนายเวรตังนั้นน่ะ ศรัทธาเอ้ย ภูตผีปีศาจ ปะโต กะเดะก็ได้เล้งไก่กูเหล้าปัน ผีโฮดำหมดมัว ก็มีหยังหน่อยไปดูเมอ ไปดูเมอเนี่ย ป้อเจ้าก็ว่า ไปถูกไม้หลวงก่วงไม้ใหญ่หั้น โอ้ยเนี่ย มันไปยิงนกฮะ มันถูกหัวผี ก็หัวผีมีหยังหั้น มันตกใส่หัวผีว่ะ ก็ผีก็ย่อมหนีเนาะ เอาก๋งสติ๊กไปยิงนกว่ะ ยิงนกตี้อันเก๊าไม้หลวงน่ะ แล้วลูกก๋งมาตกใส่หัวผีว่ะ ป้อเจ้าก็ว่า ก็ไปเล้งก็ โอ้ ไม่เชื่ออย่าลบหลู่ ก็เล้งก็หายแต๊นี่ นี่ มันเป๋นจี้ดู หายแต๊ อย่าอาฆาตพยาบาทจองเวรคนอื่นเขา นี่ แล้วก็สุดท้าย อย่าหูเบาเชื่อคำยุยง นี่ กำยุยงนี่บ่ได้นะ เปิ้นสุยอะ เปิ้นว่านะ สุยโต๊ะหื้อเปิ้นผิดกั๋นพ่องกา โต๊ะหื้อเปิ้นเสะตกเบ้เสของกาอี้นะ อย่าหูเบาเอาเปิ้นว่านี่ บ่ดีเน่อ ก่อนเนี่ยเปิ้นยังใส่ตุ้มหูกั๋นนะ เปิ้นบ่าหูนักๆ จะไปหูเส้น จะไปหูเบา หูมันคนมันเหมือนกั๋นลูก พ่องก็หูหล่อ พ่องก็หูบางแป้แว่เนี่ย พ่องก็หูต๊อบ มันมีสะปะนะ อันนี้เปิ้นว่าหยังเนี่ย ลุแก่โทสะหนึ่งครั้งนี่นะ ก๋านเอาโทสะหนึ่งครั้งน่ะ ถูกขัง 10 ปี แน่ เยียะซะ ลุแก่โทสะหนึ่งครั้ง ถูกขัง 10 ปี ข่มขืนหนึ่งครั้ง ถูกขัง 20 ปี ดู อันนี้สำนักนะ แล้วก็ฆ่าเขาตายหนึ่งคน ทนทุกข์ในคุกตลอดชีวี ว่าดู จงภาวนาล่วงหน้าไว้ว่า ไม่คุ้มค่า ไม่น่าทำ ไม่คุ้มค่า ไม่น่าทำ เนี่ย หายใจเข้าออกว่า ไม่คุ้มค่า หายใจออก ไม่น่าทำ เข้าท่าเน่อ นี่เป๋นข้อคิดนะลุงเน่อ ฟังไป ฟังไป ต่อไปอำสังแถม ตุ๊มีแหมอยู่เน่อ เอาอันนี้ก่อน ก็เดี๋ยวต๋อนสองนี่จะว่าธรรมตุ๊โจ๊กนะ เกียจคร้านเนี่ย คนเกียจคร้านได้รับโทษ ดู โอ้ เปิ้นว่า ได้ยินอาจ๋ารย์ต้านพระครูวรธรรมนาถเปิ้นได้เตสน์ธรรมก่อน เปิ้นว่า ระวังขี้สามก๋อง ขี้หยังเหรอ นึ่งขี้คร้าน สองขี้ลัก สามขี้เหล้า อันนี้เปิ้นว่าหื้อนี่ เป๋นตี้เบื่อหน่ายของผู้ตี้ได้ยิน เนี่ย คนขี้คร้านนี่นะ ทรัพย์สินเก่าก็หมดไป ว่าดู ทรัพย์สินใหม่ก็บ่งอกงาม นี่ บ่มีใผปรารถนา เป๋นคู่ชิดเชย เป๋นตี้เยาะเย้ยของคนขยัน คิดใค่อย่างไอ้มอนก้านกะ ไอ้นายมอนก้านน่ะ มาเถิงลูกอะ ไอ้เนี่ย ก็ลุกมากิ๋นข้าวก็หลับนอนนะ หลับนอนนะ เป๋นตี้เยาะเย้ยของคนขยัน ต้องโศกสันในยามแก่ และก็ยามเจ็บป่วย แต๊กะเนาะ บ่มีใผจ้วยเหลือวะ เป๋นตี้เบื่อละอา ต๋ายแบบหมาข้างถนนดู ต๋ายแบบหมาข้างถนนวะ กระดูกถูกคนทิ้งทะเลวะเนาะ เป๋นผีเร่ร่อน ผีพเนจรวะเนาะ ไปขี้คร้านเด้อ นี่เปิ้นตึงว่านะเนาะ เปิ้นว่าเวลาเจ็บป่วยเมยไข้มาก็ต้องก๋านยุกยากา แต่ไปโฮงยากา ยาโฮงยานี่ฟรีเต๊อะ แต่ตอนไปตอนมา ตอนตี้คนไปเฝ้าเนาะ ยังบ่เลี้ยงเปิ้นน่ะ ก็ยามเฒ่ายามป่วยมาต้องมีทรัพย์สินไปพ่องนี่นะเนาะ เนี่ย ยามเมื่อหนุ่มชอบสุข ยามเมื่อเฒ่าก็จะตุ๊กข์ถนัดเน่อ ขอนมีเห็ดนะเฮ้ย เป็ดมีไข่นะ เยียะจะได้นี่ ขอนมีเห็ด เป็ดมีไข่อะ บ่ลำไยมันหน่อย เอาตำแล้ว ขอนมีเห็ดเน่อลูกเน่อ เป็ดมีไข่ ลำไยมันจ่อ เขาจะเอาอัน แล้วหยังก็เรือสตินน่ะ แอะนะ เอาไปแป๋งโลว่า อันนี้เป๋นอี้เนาะ ขี้คร้านตึงบ่ดีแต๊ๆ นะ ขี้ลักก็ตึงบ่ดี มันไปแมทเปิ้น มันลักของเปิ้นน่ะ ขี้สามกองน่ะ ขี้เหล้าสำเน็จ ขี้เหล้าเนี่ย โอ้ กันมันมึนเมา มันบ่ต้นหนึ่งในศีลห้าลูก กันมันล่วงละเมิดข้อตี้ห้านะ อันสุรานี่นะ ก็สี่ข้อนี่ล่อแหลมเน่อ ไปตวยมันหมดอะ กันมันเมาเลยนะ มันเมาไอ้อือเลยนะ ว่าบ่ะ เฮาไปแอ่วว่าบันไตวะ นะ สดไป เดี๋ยวไก่แจ้งเนาะ ลักไก่มากิ๋น ก็แล้ว ลักไก่นี่ข้อเนี่ย มุสากะ กะเดียวเอาเข้า เอาเข้า นั่นน่ะ แต่ไปเยียะเองเปิ้นฆ่าฟันปั่นแตงบ่เอี้ยนะ โต้ษของก๋านเสพของมึนเมา นี่ เปิ้นว่าทรัพย์สินสิ้นเปลือง นี่ ทรัพย์สินสิ้นเปลืองก็มันก็เปิงก้าเหล้าขวดเต้าใด ไอ้อือน่ะ มันขวดเต้าใด มันแป๋งเหลือน้ำป๋าก็เนี่ย มีแต่เรื่องทะเลาะวิวาทวะ แล้วก็เกิดโรคาพาธ แต๊กะเนาะ แล้วก็นักปราชญ์ต่อต้าน นี่ แล้วก็หน้าด้านไร้ยางอาย ทำลายสติปัญญา เป๋นของมึนเมาเป๋นอย่างอี้ลูกเนี่ย ทรัพย์สินสิ้นเปลืองก็มันแป๋งแล้วเนาะ เหล้ามันแป๋ง แล้วก็ขึ้น เวลาบ่มีปอยโลอะ เหล้าเถื่อนขึ้น สรท หมู่นี้มันใค่กิ๋นนะ มันได้ลิ้นปูแดงบ่นี่ ไปเฝ้าติดซองแล้วนะบ่ะ คันมันเลี้ยงดีก็เอาใส่ไปเนี่ย คันมันเลี้ยงบ่ดี มันเป๋นเหล้าเถื่อนก็ถอนยอดบ่ะ นี่ มีแต่เรื่องทะเลาะวิวาทกั๋น มันใส่เหล้า มันได้มีเรื่องอันนี้ ไปกิ๋นเฮือนเปิ้นแต๊ๆ เดี๋ยวไปตี๋เปิ้น เหล้าก็เหล้าหา ไก่ก็ไก่หา กิ๋นแล้วเมามาตี๋หาได้บ่ะ กิ๋นแล้วก็มีเรื่องอะเนาะ สุมาเนี่ยหลวงเนาะ มีโต้ษหกอย่างกั๋นด้วย กู ตุ๊ลุงว่าหลายเตื้อนะ เอากำเนาะ อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ดู ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอ่ย เนี่ย หกอย่างซะนะเนาะ ว่าไปนักก็บ่ได้ ปะโธ่ ไปว่ามันแรงบ่ได้นะ ขี้เหล้าเสี้ยวนะ อันเนี้ย ปะเนาะ ยามเช้ามางานโตพ้องก่อน ก็มันคนละเรื่องแล้ว ต่างกรรมต่างวาระ คบคนพาลเป็นมิตร พาลพาหาชั่วผิด นี่ เป๋นน้ำเรื่องแล้วเนอะ สักส่วนก๋านหลิ้นพนัน นี่ ก๋านพนันนี่ก็บ่ดีเหมือนกั๋นเนอะ สักส่วนกั๋นไปเสพของมึนเมา สักส่วนกั๋นไปเจ้าชู้ ว่า สำส่อน หยิบเงินหยิบทอง แล้วปลิ้นปล้อนก็ไปยืมเงินยืมทองเปิ้นน่ะ ไปยืมเงินยืมทองเปิ้นมา เปิ้นมาทวงก็ขึ้นมีเตย ก๋านล่อนขายสินค้าปลอม ดู ยอมเป๋นนักเลงหัวไม้ เออ อันนี้มีข้ออธิบายเด้อ มันจะมีในตั๋วมันได้ อ่ะ แล้วบทนึ่งเนาะ ศรัทธาบท โต้ษของก๋านเล่นพนัน นี่ เล่นพนันนี่ โธ่ ตุ๊ลุงเล่นปอกก๋ายอะ ลุงเอ้ย สมัยเป๋นหลอนเลี้ยงควายนะ เล่นก๋านพนันเนี่ย ควายจ๋นหายอะ มันเล่นตู่ๆ เปิ้นเนาะ ควายเข้าสวนเปิ้นปองก้ายนะ มันติดพันนะ คือเดี๋ยวบ่ะ อำกำ อำกำอะ ควายไปเถิงไหนเถิงบ่าก็ยังเล่นกั๋นอยู่หั้นน่ะ โอ้โห อี่ปอมเป๊ะจะเดือด โต้ษของก๋านเล่นพนัน เปิ้นว่าเล่นชนะก็ถูกเกลียดชัง อันนี้มันเล่นโกงนะบ่ะ เนี่ย เปิ้นได้แต๊ๆ หาว่าเปิ้นโกง เสียสตางค์ก็เสียดาย เนี่ย เสียสตางค์ก็เสียดายทำแล้ว ทรัพย์สินตี้มีอยู่ก็ฉิบหาย ดู เออ มันคนเล่นเนี่ยนะ มันจ๊อด มันยิงมาหมึกนะ เออ ก่อนผอตั๋วเก่าเนี่ย เดิมก่อนเนี่ย เล่นใส่มันเหนียวกั๋นโน่ สมัยเลี้ยงควายนะ ปืดนี่เหนียว อี่เหนียวนี่มันอย่างแห้วน่ะ เอามาใส่กั๋นเนาะ ใส่เล่นไพ่ เออ เอากล่องกระดาษ กล่องกระดาษก้ม ถ่านก้มนั่นน่ะ เอามาเขี่ยม เขี่ยม แล้วก็เอามาเล่นกั๋น เอาจ๋นเล่นจ๋นควายหาย เดี๋ยวค่ำ ปอค่ำปอมืดอะเนาะ สมัยก่อนเนี่ยก็เป๋นวิถีชีวิตนะ มันงานหลวงเอ้ย มันโมนเฮ้ย เออ อยู่กับงัวกับควายเนี่ย เมื่อก่อนน่ะ โอ้ย มันโมน กิ๋นปู กิ๋นป๋า กิ๋นผักแว่นกั๋นยังไปนะ โอ้ กั๋นเฮาไปก๋างนาน่ะ เปิ้นก็คนยองว่าก๋างนาเนาะ กั๋นคนเมืองเปิ้นว่าก๋างต้ง มันมีหั้นหมดอะหลวง จะเอาหยัง มันคล้ายๆ กับโลตัสนะ เออ คล้ายๆ กับห้างอะ จะเอาเห็ดเฟิงกา เออ จะเอาป๋า จะเอาหยังนะ ผักแว่นกา เอาเต่ากา มันนึ่งมีหั้นหมดอะ ในก๋างตุ้งก๋างนาน่ะ เออ จะเอาป๋าน้อยป๋าป๊อก แต่ก่อนเป๋นอันแต๊นะ วิถีชีวิตอะ เออ ผักป้อมใบหอมกานี่ มันนี่สะปะเน่อ เปิ้นปลูกหอมกั๋นโลมก่อนอะ แล้วก็เถิงไหนอะ เสียตังค์ก็เสียดาย เนี่ย ทรัพย์สินที่มีอยู่ก็ฉิบหาย เพื่อนฝูงนินทาว่าร้าย โด ไม่มีใครมั่นหมาย และเป็นที่เบื่อหน่ายของคู่ครองนะ มีมันว่ามัน วิจิกาวิสุทธิ เอาดีๆ เอ้ย เออ เอาท่าเน่อ ขี่สามกองเน่อ เอาหยายครับเนาะ เอาเรื่องหยายมันกำนึ่ง ปริศนาธรรม คูณค้ำชีวิต พิชิตความสำเร็จ แน่ อันกำว่าหยายกำเนาะ อย่าเห็นเสียว่าเป็นสวย แน่ จะไปหันว่า โอ้ งาม งามไว้นะ เดี๋ยวก็ต๋ามเน่อ ผักไม้ไส้คือก็ต๋าม ต๋ามกาดต๋ามลีนะ ปุดโธ่ มันมีแมงบุ่งกิ๋นเขาแล้ว อันนั้นแหละเน่อ อันตรายนะ ปุดโธ่ เปิ้นพ่นยา เออ ซ้ำเตื้อป้อก๊านี่ก็ล็อกนะ ก็เอาไม้หกเหี่ยวไปฟาด ฟาด มันเป๋นฮูไว้พ่อง อย่าเอาต้นกล้วยมาทำเสาเรือน ปุดโธ่ เก๊ากล้วยนี่ เออ มันใจ๋หอมไปแถมหอมนู่นลูก เก๊ากล้วยเก๊าโยกเนี่ยนะ มีสรรพคุณหลายอย่าง เออ ก็คือว่า เฮาเอามาแก๋งก็ได้ ก่อนเอาซอยโยกหื้อหมูเนาะ เอาตุ้มหื้อหมูนะ เออ เอาเต็กกุ้มฮองกานี่ กาบมันเปิ้นเอาแป๋งสะโตง เออ ถามปู่ลามหรอก ปู่ลามหักต๊อบหักแต๊บ เอาไม้เสียบก็ได้เป๋นสะโตงละ เออ แล้วก็เก๊ามันก็เอาแป๋งตุ้นผ้าป่า เอาไปปักตุ้นผ้าป่าได้ ก้านมันนี่ เอาแป๋งม้าก้านกล้วย ก้านมันนะ เอาแป๋งม้าก้านกล้วย อย่างตุ๊ลุงทองว่า แล้วก็เอาอัน อย่างก็ ฝัก ผักขี้เหล็ก เอามันเป๋นแว่นต๋า จี้ๆ ปิ้นหู ตี้แว่นต๋าน่ะ กั๋นเดียวก็ขี่ม้ากั๋นก๋วยนี่ แล่นไปได้เหยย้อยเหยยางแล่ บ่าเดี่ยวยิงกั๋นละ ปรับ มันดังดอก ปรับ เนี่ย ก๋วยมันได้หลายอย่าง บดตอง เปิ้นก็เอาห่อเหม่งกะสับปะเด้อ ก็เอาตองก๋วยเนี่ยนะ เอาตองยอดอ่อนมันก็เอามาหนีบแป๋งปั่นมูลีนี่ นี่ ก๋วยมันซ้ำฮ้ายและสารพัดและก๋วยมันนี่นะ เอามาทอดก๋วยก็ได้ เอามาใส่ข้าวต้มก็ได้ เอามาบดซี้ก็ได้เลย หลายอย่างสับปะเนาะ ก๋วยบดซี้อะ ก๋วยนี่มีสรรพคุณหลายอย่างเนาะ ศรัทธาเนาะ ก็เอาเข้ากับอันโคสืบจะต๋าก็ได้ ต้นก๋วย ต้นอ้อย จอน้อย ตุงใจ๋นะ แล้วก็อย่าเอาต้นกล้วยมาทำเสา อย่าเอาระเบิดมาเหน็บพกนะ ปะโถ ไปมาแล้วเนี่ย ระเบิดเนี่ยนะ โธ่ ระเบิดเวลา อย่าเอามาเหน็บพกก่อนนะ อย่าเอาครกมาตำสากเนาะ เอาครกมาตำสาก สากมันก็แก๋นมันนะกั๋นเนาะ อย่าเอาปากไปอมหอก ปะโถ โอ้ ปากไปอมหอก อย่าเอาน้ำไปกรอกกระบอกปืนเนี่ย ปืนแต๊บเนี่ยนะ ปืนแก๊ปเนี่ยนะหลวง กันน้ำเข้าแล้วมันยิงบ่ออกละ มันเฝ้าดู เฝ้านะ ขัดลำกล้องอะ แล้วก็อย่ายืนขวางทางธรรม นี่ เปิ้นจะไปตี้ไหนก็ต๋าม คณะพระสงฆ์สามเณร เปิ้นจะไปบิณฑบาตก็จะไปขวางตางธรรมเปิ้น อย่ากวนน้ำให้ขุ่น เนี่ย เปิ้นว่าน้ำใสอยู่แต๊ๆ นี้ เนี่ย ไปกวนน้ำหื้อมันขุ่นก็หมายความว่าเปิ้นสามัคคีกั๋นจัดดีเนาะ มีความสมัครสมานกลมเกลียวกั๋น โอ้ หมอนั่นมายุยงละ มากวนน้ำหื้อเปิ้นขุ่น หื้อเปิ้นผิดกั๋นเนี่ยนะ แตกแยกกั๋นนะ สร้างความแตกแยก อย่าเป่าฝุ่นทวนลม นี่ ก๋านเป่าขี้ฝุ่นทวนลมนี่มันได้ มันเข้าต๋าเปิ้น อย่าถ่มน้ำลายขึ้นบนเมืองฟ้า รถฟ้า นี่ อู้หยังไปแล้ว บ่ฮักษากำอู้อะ ปูนน้ำลายขึ้นเมืองฟ้า ตกใส่หน้าตกเก่า เขาจั่งว่า เขาจั่งว่าอี้นะ อย่าหลงเงา นี่ หลงเงานี่บ่ได้นะ เหมือนกับกวางตั๋วนึ่งอะ เป๋นนิทานตี้ตุ๊ลุงเกยเล่าอะเนาะ กวางตั๋วนึ่งนี่มัน โต้ มันจะไปกิ๋นน้ำ ไปหันใส่ขามัน ไปหันใส่เขามันอะ เขามันเนี่ย โอ้ย เขาของกูนี่มันงามล้ำเหลือเนี่ย แต่มันบ่สมกับแข้งนะ แข้งมันยังว่ามันงาม ไปประมาทแข้งขาตั๋วเก่า ก็เดี่ยวก็อันหมาล่าเนื้อก็เสือก็ลักเข้าใส่ ก็มันก็วิ่งอะ หกไปจัดโวยนะ ก็โดยขาของมันแล้ว หกไปนะ หกไปตางโลงดอก เสือก็ไล่มาติดๆ ลง ไล่มาติดๆ ก็ยัง โธ่ มันยังบ่เคิดง่ายเลยโธ่ แข้งขามันโวยอะ ขามันยาวโธ่ อันกวางตั๋วนั้นนะ ฟานตั๋วนั้นนะ แล้วมันขึ้นหลบเข้าไปในอันแพะวะ ในป่า ในโขวะ ปุดไปมีหลวงเอ๋ย เขาอันงามของมันนั่นน่ะ คือเป๋นโตษของมันเอง ไปอันขำคือเขาเฒ่าวันตะบุญกับเขาใส่ย่านไหนก็ได้อะ ปอดีก็เสือมากาบกว่าไปกิ๋นกับมันต๋ายกับเขาเนาะ เอาเขาว่า เอาเขาว่านะ ต๋ายกับเขาแต๊ๆ ก่อนต๋ายมาอย่าลำเปิงว่า โอ้ กูนี่ก็ดูมางาวแต๊เนอะ ขาจ่วยวิ่งมาเจ้า โอ้ มาต๋ายกับเขาแต๊ๆ ลำเปิงว่า อันเนี้ยเปิ้นว่า เผลอฮู้คิงน้ำปิ้งบ่แห้ง เผลอฮู้ว่าโด่งกิ๋นคิง เผลอฮู้คิง คิงบ่กิ๋นโด่งนะครับว่า ลิ้นเซาะเหงือกะอะ ตึงไหนอะ อย่าหลงเงา แล้วก็อย่าให้เสาหัก นี่ เสาเฮือนหักนะ มันบ่ดี อย่าให้ยักษ์กลืนกิน อย่าให้คลื่นถล่มทับ โด จบ ศรัทธาญาติโยม คำเฉลย อยู่ท้ายเล่ม โอ้ อยู่ใต้เล่มบนหน่อยนี่นะ อันนี้ป๊อบผญาของอาจารย์มหาประสิทธิ์นะ ธรรมาภินันโท ประเด็นธรรมแปดประโยค บุคคลดีเด่น ได้รับเสาพระราชทาน เสาอากาศทองคำ เสาอากาศ อันนั้นนักร้องนี่ เสาเสมาธรรมจักรทองคำนะ แสดงความมุทิตาจิตกับอาจารย์มหาด้วยเนอะ เปิ้นเป๋นพระอุปัชฌาย์ตวย เปิ้นเข้ากรรมด้วยนะ เดี๋ยวนี้นะ ออกแล้วก็มุนนะ เข้ากำตี้วัดจ้างกำนะ เอาไว้ก่อนเนาะ ศรัทธา เดี๋ยวตุ๊ลุงจะยั้งก่อนเนาะ ยอแห้งกั๋นเฮานี่ เสียงหายไปติ๊กๆ อะ ก็เดี๋ยวตุ๊ลุงจะยั้งกิ๋นน้ำ ฉันน้ำ ก็เดี๋ยวจะมาอู้กั๋นต่อในชั่วโมงตี้สองเนาะ จะหยอบยั้งกำเดียว ไปเฝ้าหลับหลับหูกั๋นเด้อ เจริญปอน ญาติโยมตังหลายเนาะ ตุ๊ลุงก็นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายไข้ตี้เตียวไปเตียวมาสักหน่อย ยืดเส้นยืดสาย จิบน้ำลงคอ แล้วมานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระเน่อ ปกิณกะขวัญลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋า ขณะนี้เป๋นเวลาอยู่ ตี 3 กับ 56 นาที 57 นาทีมานี่เนาะ นะ ก็ยังเวลาแถม 1 ชั่วโมงอยู่ เดี๋ยวก่อน ตุ๊ลุงจะได้ว่าธรรม แล้วก็ต๊ายรายก๋านก็จะได้ประกาศอันข่าว ประกาศรายจื้อรายนามสักหน่อย เพราะว่าเปิ้นฮอมบุญมาหน่อย แล้วก็จะได้ประกาศข่าวสารงานบุญ แล้วก็จะมาตักตังไลน์เอ๊ะกะ แล้วก็เปิดสายหน้าไมค์ศรัทธาเนาะ ก็อัน วันนี้ก็ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาเนาะ เป๋นมรดกธรรม ธรรมบ่าเก่าเนาะ ศรัทธานี่นะ ธรรมมหาจาติเวสสันดรชาดกกัณฑ์ตี้ 5 กัณฑ์จุจก แล้วมันจะเตสน์หมนบ่หมนเหมือนกับอาจ๋ารย์เณรหลักเนาะ อันนี้นะ บ่ยาว แล้วก็อันจะเอากาบไว้หน่อยเนาะ เอากาบเก๊าหื้อหน่อยนึ่งเอ๊ะกะ แล้วก็จะได้เล่าความเป๋นมาของจุจกหื้อหน่อย แล้วก็เตสน์แบบใบ้ลาน ก็จบอะ อันนี้มื่นละ บ่ได้เอาเนาะ เอาไว้กำ จะเป๋นนักเตสน์อาชีพเนาะนี่นะ เตสน์หื้อกั๋นฟังบ่ได้นะ เสียงก็บ่ค่อยดี เตสน์หื้อฟังกั๋นบ่ได้ ธรรมมหาจาติเวสสันดรชาดกกั๋นใค่ฟังก็ปุ้น พระอาจ๋ารย์เณรหลักครั้งก่อนนี้ก็อาจ๋ารย์หลวงพ่อต้านพระครูอาทรวิสุทธิคุณเนี่ย โอ้ แต๊ๆ อันนี้ก็ก้อนไก๋จากเปิ้นเหมือนกั๋นนะ จากหลวงพ่อบุญตัน หลวงต้านพระครูอาทรวิสุทธิคุณ เดี๋ยวตุ๊ลุงมาขี่เก็บหั้นเก็บนี่มาจ๋ำหั้นหน่อยจ๋ำนี่หน่อย ตุ๊ลุงทองปองก้าไอ้นะ เป๋นอั้นเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงจะหอน จะเอากาบไปหน่อยเนาะ ตั้งอกตั้งใจ๋ฟังไปไห้นะลองเนาะ ฟังไปหลับไปนะ ตั้งใจ๋เนาะ เอากาบเก๊าหื้อหน่อยเนาะ สุนันตุ โภนโต เตปะสังขาโย ฟังลาจุงฟังลา เตปะดาเหยมวลหมู่ อันตั้งหน้าอยู่กู้วิมานบุญ ตังพระสยามเตวาธิราชเท้า ทั่วขงเขตดาว ยมราชเท้ามเหสีขา วันนี้ก็ขอเจิญมาอนุโมทนากับศรัทธาหนุ่มเฒ่า ตี้ได้สร้างธรรมเตสนาเวสสันดร จักได้อุทิศส่วนบุญอันนี้ เป๋นสมบัติของรัตนตรัย ก้ำจูศาสนาใหม่พระภูวนัย ให้เจริญไปหน้า ขอหื้อศรัทธาปี้น้องจุ่งปากั๋นหมั่นบำเพ็งกุศล เกิดเป๋นคนอย่าได้ละสาเน่อเจ้า ทรัพย์สินเงินทองต๋ายบ่ได้อะหยังแถม ซ้ำจุ่งปากั๋นบำเพ็งตาน ขอเตพเต๊ามเหสีข้า มาอนุโมทนากับศรัทธาหนุ่มเฒ่า นำเอาข่าวสารกุศลเยื่องนี้เล่า ไปบอกต้านเต๊าพระอินตา ขอหื้อมัคควานต้านเต๊าสังราชเลขา มาจดเอาลายหมายเอาจื้อสมณศรัทธา มหามูลศรัทธาหนุ่มเฒ่า ตี้ได้ร่วมกั๋นสร้างก๋องกุศลวันนี้เล่า ขออินตาต้านเจ้า จุ่งจดเอาจื้อใส่ไว้ในสุวรรณลาภหน่อล้านคำ จุต๋นต๋นจุคนคนแด่เต๊อะ อิดเหมือนกั๋นนะหลวงเน่อ เอากราบเก๊าไป คนเฒ่าเนาะหลวงเนาะ มันหอนคืออันมันนั้นเล็งขึ้นบ่ขึ้น เสียงมันจะเอาน้อยแล้วนี่แถมก็บ่ได้ มันเฒ่าแล้วเนาะ เสียงมันตก ฟังแก่งอมไปนะหลวงเน่อ อันนี้เป๋นกราบธรรมนะศรัทธาเนาะ กราบธรรม ตุ๊ลุงก็จดเอาหั้นหน่อยนี่หน่อย ครูบาอาจ๋ารย์เอ้ย พองก็เลยเอามาก้อนใก้เอ้ยกะนะ เอามาอื้อเสียงหื้อศรัทธาได้ฟัง ไปไห้เยอะหลวงดักเอ๋ อันใหญ่ไห้ใหญ่ตุ๊ลุง มันบ่ม่วน แต่พองหลิ้นพองอันนี้หลวงเน่อ ไปหลับหยังเจ้า ไปหลับละโหกั๋นกะ ก็เป๋นอันกราบธรรมตี้จะ ตี้ธรรมมหาจาตุเวสสันดรจาดกเน่อศรัทธาเน่อ กั๋นจุดจกนะเนาะ กั๋นนี้ก็กั๋นใหญ่กั๋นหลวง ตี้เปิ้นเตสน์ โอ้ เมื่อก่อนนี่ก็ตุ๊ลุงทองนี่เป๋นตุ่นตำรับแต๊ๆ ตุ๊ลุงก็เอาอันมุกของเปิ้นมาพองเอ้ยนะ จำเตอนะ แล้วก็เหล่าเปิ้นก็เอาแกะเอาหังเปิ้นมาพองเอ้ยกะนะ แล้วก็มีหลายก้อหลายตุ๋นอยู่ ธรรมตุ๊จกนี่นะ โธ่ ก่อนนี่นะ เมตตาบารมีธรรมในหลวงพ่อต้านพระครูอาทรวิสุทธิคุณนะ หลวงพ่อใหญ่เฮาเจ้าคณะอำเภอหางดงนะ วัดหนองตะละลอง เปิ้นจังมาตังปี้ลูก ก็เวลาว่ามีงานมีก๋าน เข้ากรรมก้าอี้นะเนาะ โอ้ บ่าเดี่ยวนี้หายากไปแล้วเน่อศรัทธา ก๋านเข้ากรรมก็ดีนะ ธรรมะสัญจรก็ดี เดี๋ยวนี้ โอ้ ใค่หายไปเนี่ย เพราะหยังก็ไอ้โควิดนั่นแล้ว ศรัทธา มันหื้อวิดใต้วิดเหนือไปหมดนี่ งานจุมนุมไปก็บ่ใค่หื้อมีกั๋นไปอะนะ เนาะ อันนั้นเป๋นก๋านดีตี้สุด ฟังอยู่บ้านอยู่จ้องนะโลงเนาะ แม่หลวงเขาบ่ต้องไปไหนอ่ะ ปะโต คนเฒ่าอย่างเฮานี่นะ ภูมิต้านทานมันเหมือนเขานะโลงเนาะ เออ ตุ๊ลุงว่าอันหันว่าอี้นะ บ่ใค่ไปไหนอะนะ ยื้อตุ๊ลุงโกต๋ายก็บ่โกเหมือนกั๋นอะ เนาะ อยู่บ้านเป๋นหลุมหลบภัยตี้ปลอดภัยตี้สุด นี่ อันนี้นะ จ๋ำเป๋นต้องไป ถ้าจ๋ำเป๋นแล้วก็บ่ลืมแมสเนาะ ใส่แมสเฮเนาะ ธรรมมหาจาตุเวสสันดรจาดกเนาะ ศรัทธา กัณฑ์ถ้วนเก้านี่นะ เออ กัณฑ์ถ้วนห้านี่นะ ตุ๊ลุงจะเล่าคร่าวๆ ไปสักบึดสักเมิน แล้วก็จะเตสน์แบบใบ้ลานเนาะ นะ ก็คงจะจับเวลาแต่ได้เล่านิทานตวยอะเนาะ เมืองกลิงกลาดอะนะ ฝนตกฟ้าฮ้องมาได้หลายปี๋เนาะ ศรัทธา มันคึดมันจามหยัง ก็มันเพราะว่ามีคนแปลกประหลาดเกิดขึ้นมา คนแปลกประหลาดนี้มีจื้อว่าจูจักกะพราหมณ์ หรือว่าพราหมณ์จูจกนี่นะ บ้านเฮาฮ้องกั๋นว่าพราหมณ์จูจก จูจกอะนะ โอ้ มันเกิดมาวันนั้นนะ ปอ มันมาเกิดวันนั้นนี่ ฝนตึมตก ฟ้าตึมฮ้อง แดดออกคืนหุงวันค่ำ อันนี้ตุ๊ลุงทองนะ เอาแกะเอาตุ๊ลุงทองมาก่อน เนี่ย เปิ้นเรียกว่าไม้เหล็ก เปิ้นเอามาแป๋งขอ เหล็กงอ เปิ้นเอามาแป๋งเขี้ยว คนกดอย่างเดียวใจ๊ก๋านบ่ได้ ผู้พราหมณ์ก็เหมือนกั๋นว่ะ อยู่ในต๊องแม่มันได้ 10 เดือน เกิดออกมาก็อย่างว่าเนาะ ใหญ่หน้ากล้าบาน กิ๋น กิ๋นติ๊กๆ กิ๋นอย่างบ่เล้งมาตึมหงปี้หงน้อง ท้องแตกดีกว่าของเหลือ กิ๋นข้าว กิ๋นข้าว ลึก มันลึก มันลึง มีหื้อได้หันหมดอะนะ โอ้ย สูเอ๋ย ข้าตึมเล้งก็ดูลูก เฮาอย่ามาลึกใบ้ ลึกบอดอย่างอี้ ฮะ สูบ่เล้งอะ ดีละ ถ้าสูบ่เล้ง ข้าเอาไปปู๊น เอาไปไหน เอาไปวัดปู๊น เนี่ย ปาลูกนะ ปาปู่พราหมณ์น้อยนะ เอาไปฝากกับตุ๊ลุงทา กับตุ๊ลุงอะนะ ตุ๊ลุงก็เอิ้นมา ไปตางใดป้อออก ก็เอาของดีมาฝากตุ๊ลุงเนี่ยก่ะ เนี่ย ของดีหยัง ก็ลูกข้าเนี่ยนี่นะ มันเป๋นกรรมเป๋นเวรของข้าจาติใดบ่ฮู้เน่อ มีลูกคนเดียวซ้ำเป๋นป้อจายตึงสอง กิ๋นดีขี้คร้าน ฮ้ายมีในมันหั้นหมด ตุ๊ลุงเต็กโหมันแต๊ๆ เน่อ อี้โด ไปอยู่ตวยตุ๊ลุงก็อย่างว่าเนี่ย มันบ่ดีเนาะ คนบ่ดีนี่อยู่ไหนก็ตึงใผก็บ่ใค่สอบละ ได้กุงสติ๊กหื้อแม่ก็ยิงนกกาแก๋ หลังคาวิหารแตก ปู่พราหมณ์น้อยนะ ป้อแม่ก็ ตุ๊ลุงก็ไล่ไปอยู่เฮือนน่ะ ไปอยู่หออยู่เฮือน มื้อนั้นก็ไปคำป้อคำแม่ ป้อแม่ก็อดรนทนไหว ก็หัวใจ๋วายต๋ายละ ป้อก็วาย แม่ก็วาย รวมกั๋นเป๋นดับเบิลวาย เวลาป้อแม่มันต๋ายละ ปู่พราหมณ์จูจกหาสรณะตี้พึ่งไม่ได้ มันก็เลยไปเซาะอาชีพขอสตางค์ ขอเป๋นยาจก ว่าเนี่ยมาพิภพคนขอ ปาตุงก็ไปขอกับปี้น้องจาวบ้านหลายปี๋ดีดักเน่อ มันก็ได้เงินได้คำมาเหมือนกั๋นนะ เปิ้นว่ามีเถิง 100 มหากสาป 100 กสาปเองอะ ได้เงินได้คำมาแล้ว จะเอาไว้ตี้ไหนก็โก๋โจรมาลัก ด้วยความชาญฉลาดของมันน่ะ มันก็เอาไปฝากไว้ตี้เปิ้นเป๋นคนตุ๊กข์น่ะ ตี้เปิ้นมีข้าวของสมบัติ เป๋นเปิ้นพราหมณ์เหมือนกั๋นน่ะ แต่ว่าเปิ้นมีลูกสาวงามอะ เอาไปฝากไว้แล้วมันก็หายออกบ้านออกจ้องไป หลายปี๋ดีดัก เขาก็นึกว่าปู่พราหมณ์จูจกมันไปตกไปต๋ายแล้วก้า มาตึงมาแล้วก้าไอ้น่ะ ลองไปผ่อของฝากมาลอสู มาไขผ่อถุงแป้ว ถุงมันลอมันเป๋นหยังเอ๊ะ ไปไขผ่อ ปะโถ เป๋นเงินเป๋นคำล่อนๆ ใผตี้ไหนจะอดได้ เขาก็เอาเงินเอาคำเนี่ยนะ หังปู่พราหมณ์เนี่ย ไปจกไปจ่ายจ๋นหมดจ๋นเสี้ยง บ่ก้องว่าอันของฝากปู่พราหมณ์น่ะ เงินคำกำแก้วหมดเสี้ยงไปแล้ว ปู่พราหมณ์ก็เข้าบ้านเข้าจ้องมาปอดี มาถามเอาของฝากนะ โอ้ พราหมณ์เอ๋ย อันคำหมู่นั้นนะ บ่เป๋นหยังเน่อ ข้าจ่ายไปหมดแล้ว บ่เป๋นหยังอะเนาะ เฮาอันข้าจ่ายก็เหมือนป้อพราหมณ์จ่ายนะเนาะ ไอ้ดู ไปได้อย่างใด สูได้ของข้า ข้าได้ของสู หื้อมันสมดุลกั๋นก่ะ ก็ปู่พราหมณ์ข้าได้หยัง ข้าได้น้อยนะหมาเด้อ โอ้ อีหล้านะมันลูกของข้า เลี้ยงได้กะก๋าย ใจ๋มันข้าเลี้ยงบ่ได้เน่อ แล้วแต่ปู่พราหมณ์เดินไป แหม ตกลงปลงใจ๋ไปอู้ไปจ๋ามันนะ ถ้ามันตกลงไปก็เอาเต๊อะ อี้น่ะ เป๋นกำหนี้กำพราหมณ์ไป เนี่ย ไปอู้อี่อัน ไปโต๊ะไปโลม นางอมิตตา ไปอยู่ตวยอี่ลุงเต๊อะ เข้าของอี่ลุงมีปะเลอะเปิดเติมหยัง จะกิ๋นหยังอะ จะเอาหยังอะ ได้ยินกำนี้นางอมิตตาก็ โอ้ ท่าจะมีปะเลอะเปิดเติมกั๋นเนาะ ปกครอบปกครัวลาปอลาแม่ ไปอยู่ตวยปู่พราหมณ์ ไปมีหยังหั้น มีเฮือนหลังเดียว มีสี่เสา เยาะแยะยองแยง หมาขึ้นแกว่งหางก็ไหว แมวขึ้นไอก็เซิ่ง ใผบ่ตุ๊เข้าไปใน มีกาหมอนขี้ไคปิ้นหมู่ สบู่ไห้หาตึงวัน อันนี้แกอ้างตุ๊ลุงทองมานะลุงเด้อ ฟังไว้เด้อนะ เดี๋ยวจะเตสน์ธรรมละ อยู่ต่อมาแหลมจางเยียะจะได้ นางอมิตตาก็เลยหยาบอยู่ตวยปู่พราหมณ์ ปฏิบัติปัดปูปู่พราหมณ์ ปิ้นภรรยาตี้ดีอะนะ ตักน้ำบันโลนึ่งข้าวหั้นสัปปะ ทีนี้จะอู้เถิงนายพราหมณีหนุ่มตังหลายเนาะ นะ ไปหันเมปู่พราหมณ์งามดีเนี่ย โอ้โธ่ ไปหันเมปู่พราหมณ์งาม ไปลักเมาเมปู่พราหมณ์แล้ว ปู่พราหมณ์ก็โขดเกลียดอยู่ตั๋วเก่าเนาะ กิ๋นก็ดี เซาะกิ๋น เมก็ดี เฝ้าต๋าย อี้นี่ต๋าย เอาเวลาไหนมาล้ำเหลืออี้น่ะ โอ้โธ่ โขดอยู่ตั๋วเก่าอะ โขดอยู่ตั๋วเก่า โอ้โธ่ ไล่ตี๋ตั๋วเก่า แหวดหอไปเลย ตุ๊ลุงทองว่าเนี่ย ต๋ายข้ายื้อจะต๋าย ขอต๋ายวันนี้เต๊อะ ขอยับไปใส่ข้อกำ โอ้โธ่ เอาเข้า เอาเข้า อันนายพราหมณีหนุ่มตังหลายเนี่ยก็บ่ดีนี่ ไปเมาเมปู่พราหมณ์ แล้วไปด่าเมตั๋วเก่าอะนะ นางพราหมณีหนุ่มตังหลายก็มากึ๊ดใจ๋ว่าสาเหตุตี้เฮามาโดนผัวเฮาด่าตึงวันนี่นะ เพราะนางอมิตตาปิ้นต้นเหตุ เพราะฉะนั้นเฮาควรตี้จะไล่นางอมิตตาออกจากหมู่บ้านเฮาไป นี่ มีอยู่หั้นวันนึ่งเนี่ย นางอมิตตาก็มาตักน้ำกับโผด ตัวนางพราหมณีหนุ่มตังหลายก็มาลุมด่าลุมไล่นางอมิตตานี่ ว่า อีนาง มึงต้องไปอยู่ตวยปู่พราหมณ์อะ มึงหนีไปอยู่กับป้อกับแม่มึงเหียนะ มึงเก่าตี้ไหนมาใหม่ตี้นี่ แม่ไก่ไร้รัง ตุ๊ลุงทองว่านะ ด่าเข้า ด่าเข้า นางก็อดรนทนไหว ไห้ไปสู่บ้าน บ่ก้องไห้มาเถิงบ้าน ปู่พราหมณ์จุจกหันเมมันไห้มา โอ้ อีนางเหย ตึงมื้อตึงวัน ยิ้มแย้มแจ่มใส วันนี้ปิ้นอย่างใดไห้มาอึกๆ นางก็เลยเล่าความจริงว่า ตึงมื้อตึงวันนี้เขาด่ากู พราหมณ์เหย เขาด่า เขาไล่ เขาหน่าย เขาจัง กูจะลาปู่พราหมณ์ไปอยู่ตวยป้อตวยแม่กูหื้อแล้ว ไอ้น่ะ ปู่พราหมณ์จุจกก็ โอ้ บ่ต้องไป บ่ต้องไป กำนี้บ่ต้องไปตักน้ำเน่อ อี่ปู่อี่ลุงจะไปจัดก๋านหมด ตักน้ำบันโลนึ่งข้าวเป่าไฟหมดอะ นางบ่ต้องเยียะหยังสักอย่าง นี่น่ะ นางก็บ่ยอมนะ จะไปติ๊กๆ ในตี้สุดนางก็บอกว่า ถ้าหื้อข้าอยู่นี่นะ ป้อพราหมณ์จะต้องไปเซาะหาค่าคน ค่าใจ๊คนซอยมาเน่อ เอามาเป๋นค่าใจ๊คนซอยเฮานะ ปู๊น พระเวสสันดรเปิ้นป๋ำเป็งปารมีธรรมอยู่ตี้เขาวงกตปู๊น หื้อป้อพราหมณ์นี่นะ ไปขอชาลีกัณหามาเป๋นค่าใจ๊คนซอยเน่อ นี่นะ ถ้าพราหมณ์ไปนะ ไปขอข้าตึงบ่อยู่ จะปิ๊กละ จะปิ๊กบ้าน ปิ๊กบ้านปิ๊กจองละ ถ้าป้อพราหมณ์ไปข้าจะอยู่รอหื้อป้อพราหมณ์มา เอ้ยโด ในตี้สุดปู่พราหมณ์จุจกมันกั๋วเมสาวมันหนีละ มันก็เลยตกแต่งดาเนาะ นะ ก็เลยมาถือผนวชบวชเป๋นฤๅษีว่ะ สอนเมมันโด ก่ำลังบวชมันไปสอนเปิ้นละนี่ โอ้ ว่าเมื่อค่ำเมื่อคืนน้องเอ๋ยเนาะ หื้อฮักโนนสงวนต๋นน่ะ ไปเอาไก่เอาไก่ อยู่บุญเฮือนน่ะนะ บ่ต้องไปไหน ใค่ขี้ใค่เยี่ยวก็หลิ้นหมู่บุญโหเนี่ย หลังจากนั้นปู่พราหมณ์จุจกก็เดินตางต่อไป นี่ เอาละเน่อ อันนี้ลำดับลำดาไปอี้นะ ก็เดี๋ยวจะเตสน์แบบใบ้ลานเลยนะลุงเน่อ ก็บ่ยาวก็แล้วนะ จะเตสน์แบบใบ้ลานนะ ก็บ่ยาวก็ฟังไปเน่อละ หลับไปเน่อลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา กะลิงกะละเทตุณวิตะกะพรหมณะกะมะวะสีจุจักโก นามะพรหมโณ ภิกขาจาริยายะกะหะปานะสะตัง รัมปิตวา เอกัสสะมิง พรหมณะกุเล ทะเปตวา ปุณณะทานัง ปะริเยสะนัตถายะ กะโตติ ลำดับธรรมเตสนามา รอดเถิงเติงยังมหาเวสสันตราจาดกกัณฑ์ถ้วนห้าปาง เมื่อกษัตราตังสี่พระองค์ ตังป้อแม่ลูกปากั๋นออกไปปลูกสร้างเป๋นฤๅษี อยู่ในเขาวงกตคีรีป่าไม้ตาตา ในกาละเมื่อใด ในกาละยามนั้นไส้ ยังมีจุจักกะพราหมณ์ผู้นึ่ง แต่เก๊าเดิมตี้มันก็อยู่ในเมืองสาวัตถีนครใหญ่ ใฝ่วู้ไม้เกหาโภคาเครื่องบริโภค พราหมณ์ปู่เฒ่ามันก็มาเป๋นตุ๊กข์โศกเศร้า เดินมา เถิงรัฐาเมืองกาลลิงกาลราช พราหมณ์ปู่เฒ่ามันก็ไปสร้างกาลวาสอยู่ในบ้านตุนวิตากาม อันว่าพราหมณ์นี้นา มันก็ไปขอตานเล่าอยู่ใจ๋ๆ มันก็ไปได้คำมาโถงนึ่ง จักเอาไว้ยังเฮือน ก็กั๋วโจ๋รมาลักแลลู่จิงเอา เพราะว่าเฮือนปู่พราหมณ์เฒ่านี้นา เล่าซ้ำว่ามีสี่เสา ซ้ำมาไหวยะหย่องแยงหย่องแยง แม้นว่าหมาขึ้นแกว่งหางก็จ๋นปอไหว แมวไอจ๋นปอจวาย หาตี้ไว้ถงคำบ่ได้ พราหมณ์ปู่เฒ่ามันก็เอาไปฝากไว้ยังบ้านตระกูลขี้ไร้บ่มีสัง นึกฝังใจ๋ใฝ่ห้อยยังนางสาวอันหนุ่มน้อยอันขึ้นใหญ่อยู่จิงลิง เพราะว่ามันเป๋นลูกญิงของปู่ขี้ไร้ คันว่าพราหมณ์เฒ่าฝากคำไว้แล้ว มันก็หนีไปนานนับว่าได้หลายปี๋ หนีไปนานขวบคราว เขาก็ว่าพราหมณ์ปู่เฒ่าเมื่อมอนนะ ก็เลยถอนเอาคำพราหมณ์ออกมาจกมาจ่ายจ๋นปอหมดปอเสี้ยง บ่จั้นเต้าใด พราหมณ์ปู่เฒ่ามันก็แป๋งหน้าเมียง สดขึ้นมาตี้เก่า เยียะมาถามหาคำเล่า จาจดจาจาดเหมือนดังจักตื้นหยาดแลหนอเตเอา ส่วนอันว่าตระกูลพราหมณ์ผู้ถอยไล่เขาบ่มีสังใจ๊ก้านี้ คำพราหมณ์เต้าว่ามีแต่ลูกหญิงรามหนุ่มน้อย อันเป๋นสาวจี๋จอยนางเดียว เขาก็ปากั๋นมายกหื้อเป๋นก้านี้ คำพราหมณ์ก็มีหั้นจะแลนา จุจักโก อันว่าจูจกพราหมณ์ปู่เฒ่า กั๋นว่ามันได้นางอามิตตาต๋ามมาสู่บ้านสู่เฮือนของมันเล่า มันก็ปู่พราหมณ์เฒ่าก็มาเล้าโลมนะ ต่างๆ นานา แล้วก็เอานางอามิตตาต๋าไปเป๋นเมียมันก็มีหั้นจะแลนา ตี้นั้นส่วนอันว่านางอามิตตาต๋า กั๋นว่านางไปอยู่กับพราหมณ์เฒ่าปู่ชรา นางก็มาปฏิบัติปู่พราหมณ์เฒ่าตุ๊กค่ำเจ๊าแลงงาย บ่ได้ขาดสาย ตึงน้ำกิ๋นน้ำใจ๊ ตึงไม้สีฟันนะ สัพพะของกิ๋นจุอัน อันนางปฏิบัติปู่พราหมณ์เฒ่าจุวันจุคืน บ่ได้ขาดสายแลนา ตี้นี้เฮาจักจะเติงเถิงนายพราหมณีตังหลาย เขาตังหลาย หันนางอมิตตตาป้ำเรือนปู่พราหมณ์เฒ่าเขานั้นเล่า ก็จึงไปด่าว่าหื้อเมียเขาต่างๆ นานาว่า อี่ห้ามึงตังหลายเหย ยังบ่ผ่อนางอมิตตตาป้ำเรือนปู่พราหมณ์เฒ่า ตุ๊กค่ำเจ๊าแลงงายจะแลนา สูตังหลายนี้นาสังมาคีคร้าน ตี้นั้นส่วนอันว่าเมียพราหมณีตังหลาย เขาตังหลายจุหน่อคนคน ก็มาประสุมจุมนุมกั๋นว่า ดูกราเปื้อนเจ้าเฮาตังหลายเหย แต่ก่อนเก่าพวกเฮานี่นาเล่าบ่เกยมาว่าหื้อเฮาขี้คร้านเนินนา ตั้งแต่อี่สามาแจ๊ะแมะมาอยู่บ้านเฮา ผัวเฮาจึงมาด่าว่าหื้อเฮาขี้คร้าน เฮาปากั๋นไปไล่หื้อมันหนีเสียจากบ้านบ่ดีจา ตี้นั้นส่วนอันว่านางพราหมณีตังหลาย เขาตังหลายก็ปากั๋นไปเต๋มดอนทรายต้าน้ำไป ร้องด่าซ้ำนางอมิตตตาเป๋นโกลาหล เขาจุคนคนมาด่าว่า มึงนี่นายังเป๋นสาวจี๋หนุ่มน้อย ป้อยมาเอาพราหมณ์ผีต๋ายแก่เฒ่า มึงจุ่งหนีไปสู่บ้านเก่าป้อแม่มึงเสียเต๊อะเน่อ ตี้นั้นส่วนอันว่านางอมิตตตานางก็บ่สามารถอดอยู่ได้ นางก็ร้องร่ำไห้รีบมาเรือนนะ จู่จกพราหมณ์เฒ่าเสือนต๋าผ่อสัตต๋าล่อหันเมียรักร้องไห้มา พราหมณ์ปาละแก่เฒ่าจึงถามนางว่า นางน้องปี้ไห้อะสังจาหา หรือว่านางไปจกกวงไม้เสียแตนไร้คบมือนางนั้นจา หรือบ่อันนางไปจกกวงไม้สร้าง งูจ๋งอางสร้างล่างมาพกถ่อมทาขึ้นงาไม้มาไล่ตอดเกี่ยวตี๋นมือนางนั้นจา นางจุ่งบอกหื้อกูปี้จุอันนาอันเต๊อะเน่อ ตี้นี้ตี้นั้นเล่าส่วนอันว่านางอมิตตตาจึงกล่าวว่า ปู่พราหมณ์มึงจะไปมาว่าอย่างอั้นอย่างอี้ วันนี้กูเจ็บอกเจ็บใจ๋เหลือขนาด เมียพราหมณ์ตังหลาย มาต้ากูเดี่ยวหมู่เขามาจั่วกั๋นอยู่เต๋มดอนทรายต้าน้ำ มาร้องว่ากูขี้คร้าน กำนี้กูตึงบ่ได้ไปตักน้ำตี้ยังต้าแห่งซ้ำปอสอง ถ้ามึงบ่ป่องไปหาข้าจ้วยใจ๊มาหื้อกู กูก็จักหนีไปสู่บ้านเก่าป้อแม่กูเสียแต๊แลนา ตี้นั้นส่วนอันว่าพราหมณ์ปาละแก่เฒ่าเขาอำนาจแห่งราคะตัณหาเมียมันด่าใจ๊จ๋ำไปเฒ่าจังไรจึงกล่าวไปว่า ถ้าอย่างอั้นก็หื้อนางจุ่งไปแต่งดาข้าวไต้และข้าวโทง หื้อนางใส่ตึงของกิ๋นและของใจ๊ตังบอกไข ก็หื้อใส่มาจุอันอันเต๊อะเน่อนางเน่อ ตี้นั้นส่วนอันว่านางอมิตตตานางก็บ่นรมดันแต่งดาสะใส้ยังข้าวไต้และข้าวโทง เปียได้แล้วลุกคงยุ่งคงยงมาตังวังไว้ตัดส่องหน้ากองต๋าพราหมณ์ปาละแก่เฒ่านางนั้นเล่าจึงกล่าวไปว่า ปูต๋ายห้าปูต๋ายหง จะเอาไปหักเลือดตะปุดใส่ไก้ใส่ล่อนตังใดก็เอาไปเต๊อะ ปู่ต๋าเพียเหย จูจะโก อันว่าจูจกพราหมณ์ปู่เฒ่ามันเปียถงได้แล้วเล่าสับ อาศัยบ่าสาปายกว่านี้ลงเฮือนไปเตียวต๋ามสูงต๋ามสูง ไปรอดประตู๋บ้านมันก็มาเหลียวหลังสั่งเมียมันว่า หาปลาสะลากอยู่ตี้ปากประตู๋ อันว่าหาปลาทูก็มีอยู่ตี้หิง ตี้ผีคุงกูปี้นั้น กันว่าอี่ในใค่เยี่ยวก็หื้อไปเยี่ยวใส่บอกไม้หกไม้สาง กันว่าอี่ในใค่ขี้ก็หื้อไปขี้ใส่บอกสางเนิ่นนา ตี้นั้นส่วนอันว่านางอามิตาตามันจึงกล่าวไปว่า ปู่พราหมณ์มันมาจ๋มบุมบุมบำบำมาอยู่หั้นกาหา พราหมณ์ปาละแก่เฒ่าสาปายถงห่อเข้าได้แล้วเล่า มันก็ออกจากบ้านไป เยียะไปมันก็ฮ้องร่ำไห้เข้าไปสู่ป่าไม้และไพรสน หลงหนตางเข้าไปสู่เมืองศรีวิราช ไปถามหาตี้อยู่พระแก้วกู่บรรณศาลา เขาก็ปากั๋นมาบุบมาตี๋ปู่พราหมณ์จีอยู่บ่ได้ ให้เข้าไปสู่ป่าไม้ล้อมคา ซ้ำว่าไปปะใส่หมาพรานเจตบุตร 32 ตั๋ว ปากั๋นมาลุมเห่าเฒ่าเล่าเก่ากลัวต๋าย หมาพรานหลายเลี้ยงไว้เต๋มป่าไม้ไล่ เลยขบตั๋วนึ่งจื้อมันว่าปูตาบ มันจังซุบสาบจอมรอย ตั๋วนึ่งจื้อว่าปูดำมอย ปกหางลั่นกางดังไป พับป่าเจียงรอยถี่ ตั๋วนึ่งจื้อว่าไอ้ขนหยีซอมซอ มันจังห่มรอคบเสือ ตั๋วนึ่งจื้อว่าปูคำเคือคบหยาบกั๋น มันกั๋นกับตึงบ่สวะตึงบ่วาง เอาพระง้างกางจึงจักออกได้ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก หันยาจกบ่ได้ไล่ตันใจ๋ ตั๋วนึ่งจื้อว่าบ่าดาว เสด็จลงป่าได้ 7 วัน มันก็พลันยังมารอด ตั๋วนึ่งจื้อว่าปูดำปอดตาแหวน เห่าเสียงแข็งปานดังฟ้าผ่า กองอาตกมอนแดนดง ตั๋วนึ่งจื้อว่าไอ้ด่างหางแดง เจ้ามันฮักมันแปง ผูกไว้หมาตั๋วนี้มันใจ๊ได้กู้อัน อันสี่ตี๋นยันอ่องเต่า ปากมันเห่าหาแล่น ต๋ามันแหงนหาหางเผิงและหางฮอก หางมันซุกซอกเข้าหูหนู หูมันฟังหาเจ้ามันเรียก ตั๋วนึ่งจื้อว่าอีจะเหลียกใจ๋วาย หันอันใดมันก็คบก็กาบ เจื้อหมาหยาบควายแหน่ง ตั๋วนึ่งจื้อว่าปูแสนต๋าวง ธรณีไหววะวา ตั๋วนึ่งจื้อว่าไอ้สายฟ้าฟาดธรณี หมู่หมาดี 32 ตั๋ว ปากั๋นมาไล่ขบปู่พราหมณ์เฒ่า ล่นขึ้นต้นไม้ซานกิ่งไม้ก๋าน ยวาใส่ไม้กวาวเป่าว่าว ไปหาไม้บ่าสีเสียด เบียดไปหาไม้บ่าดีหมี หนีไปหาไม้บ่าลมแล้ง พราหมณ์ปู่เฒ่าซ้ำล่นไปอ้อมเก๊าไม้บ่าขามเปีย อ้อมซ้ำบ่าจอดเสียขี้ กำพร้าหยอดออกมาหน่อยนึ่ง เต้าปึงขี้ควาย มันก็ฮ้องมาตังหลาย มากิ๋นก็บ่เสี้ยงธรรม พราหมณ์ปู่เฒ่าแป๋งหน้าเมียงลับแลลับแลอยู่ตี้เก๊าไม้ นับดูหมาตังหลายว่า นึ่ง สอง น้องสึง แม่อี่งอด แม่อี่แงด ภะคะวา ภะคะวัม ยมตี๋นต่ำ ปออี่เนาะ อา แม่อี่แนะ นับตึงหมาแม่แจ๊ะก็มีอยู่ 32 ตั๋ว แล้วพราหมณ์เฒ่ามันก็มาเก๋าหัวและยี่เขี้ยวเทาปากเบี้ยวตับดำปาก บ่เป๋นกำ บี่ไห้มันจ๋มสะใสว่ามันเสียของจะแลนา มันจึงกล่าวว่า โอย โอย โอยหนอ ใผยังฮู้ตี้อยู่ของพระเวสสันตรฤๅษีก่อนั้นจา เจตบุตรโต ตี้นี้จักจะเติงเถิงนายพรานเจตบุตรได้ยินเสียงหมาเห่าก็ฟั่งล่นเข้ามาตี้เก๊าไม้ อันพราหมณ์เฒ่าจั่งไล่ขึ้นนาไม้ธนูสิ่งหมายจักยิง ปู่พราหมณ์เฒ่าแก่ชรา ปู่พราหมณ์จึงกล่าวว่า ดูกะลาหลานฮักอี่ปู่เหย อันว่ากูปู่นี้นาเป๋นคนใจ๊ของพระเจ้าสญชัย ต้านบอกหื้อกูมาอาราธนาลูกต้านพญาเวสสันตรฤๅษี สิกไปแล้วกลับไปเสวยเมืองสองตี้สอนเจ้า 4 ปี๋จะแลนา พรานเจตบุตรนึกว่ากำนั้นมีเตี้ยงแต๊ จึงแอ่ขาแม่ไล่มัดหมาตังหลายตึง 32 ตั๋ว แล้วก็มาดาขันเข้า หื้อพราหมณ์เฒ่าเล่าเก่าชูชกกิ๋น บอกหนตางเข้าไปสู่เขาวงกตหนอคีรี อันเป๋นตี้อยู่ของพระเวสสันตรฤๅษีก็มี วันนั้นแหละนา นิทธิตัง ขียาสังวรรณนา กล่าวยังมหาเวสสันตรจาดกกัณฑ์ตี้ 5 จื้อว่ากัณฑ์ชูชกอันประดับประดา ไปด้วยพระคาถาว่าได้ 79 คาถา นิทธิตัง ก็บังคมสมเร็จเสด็จ สาธุ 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 จบลงไปลุงเอ้ย ธรรมมหาจาตุเวสสันดรชาดกเน่อ กัณฑ์ตี้ 5 จื้อว่ากัณฑ์ชูชกนี่นะ เปิ้นว่านะ ก่อนนี่ก็หลายตุ๊นอยู่ตี้เปิ้นน่ะ ต้นตำรับแต๊ๆ ก็ตุ๊ลุงทองอะเนาะ วัดโสภณารามแม่ริม โสภณารามแม่ริมเนี่ยนะ ตุ๊ลุงทอง เปิ้นก็ได้เสียแก่จีวิตไป ศรัทธาญาติโยม แล้วก็หลายตุ๊นอยู่ บ่ว่าจะเป๋นหลวงพ่อต้านพระครูอาทรวิสุทธิคุณก้าเอ้ยนะ สามเณรเอาหลักแห่ปัญโญนันท์เนี่ย โอ้ย ก็บ่ต้องไปไก๋เนี่ย ก็นี่นะ กั๋นเฮาจะฟังธรรม จะฟังธรรมมันชูชกเลยนะ ไปวัดสันเหมิงนี่ โธ่ เน็ต โอ้โห เน็ตแต๊ๆ เปิ้นเตศน์ ปะโธ่ มัดมาเถิง 32 กั๋นเน่อ บ่ใจ้อย่างหั้นตุ๊ลุงเนี่ย อันนี้มันใค่กิ๋นบ้อมมาหน่อยนี่ ก็เดี๋ยวเฮาก็เอาปอนเนาะ ตุ๊ลุงก็อาจจะอ่านรายจื้อเจ้าภาพนี่ แล้วก็จะเดี๋ยวเอาปอนพร้อมกั๋นกำเดียวเน่อ ก็วันนั้นก็ได้ไปจ้วยงานเนาะ มีแม่คำ ป้อคำ แม่สร้อย นี่เปิ้นทำบุญกั๋นเนาะ ต้านหาเจ้ากรรมนายเวร ต้านไปอุ้ยตันตวย อุ้ยบุญตวยเน่อ แล้วก็อันนี้วันนั้นไปปู๊น ไปตี้วัดอัน วัดเหล่ายาวใต้เนาะ เปิ้นสรงน้ำธาตุ ก็แม่จันเตงวะ แม่จันเตง แม่จันเตง ธรรมอุปละไอ้นะ ธรรมะอุปละเนี่ยเนาะ ฮอมกั๋นเตศน์มาซองนึ่ง ก็ยินดีเน่อ เพราะว่าฟังตึงวันวะ ไอ้ดู ตุ๊เยี่ยมออกปะเห ก็มันเข้ากำนะกะ อันนี้ก็ไปวันนั้นก็ปู๊น วัด ไปจ้วยงานวัดเข้ากำตี้อันวัดเชตวัน ปะแม่กองคำ จันทรังสี แม่กองคำนี่เปิ้นอยู่กู่ลายมือเนาะ บ้านกู่ลายมือ แล้วก็เปิ้นจะตานไปหื้อปอศรีลานตุงคำ แม่นเนาะ นึ่งซองเนาะ แล้วนี่ก็ไปตี้วัดน้ำดิบหลงเนาะ งานเข้ากำเหมือนกั๋น ไปปะปี้อ้ายใต้โห บรรจง กันทวงศ์ บ้านน้ำดิบ หมู่ 17 นี่ ฮอมอินเทอร์เน็ตตุ๊ สักหน้อยละเอ้ยนะ ก็ได้แหมซองนี่ก็ยินดีเนาะ แล้วก็อันนี้ก็หมายมีปี้น้องตี้เปิ้นฮอมกิ๋นฮอมตาน วันนั้นก็ไปวัดห้วยงูในอะนะ โสภณาราม เปิ้นก็ฮอมอินเทอร์เน็ตมาอยู่ ปี้น้องห้วยงูในก็มีแม่สุกัญญา มณีขัด ห้วยงูใน ทำบุญมานึ่งซอง แล้วก็มีหลายท่านอยู่นะ เพราะว่ามันต้องอ่านจื้อก็ได้ตุ๊เอ้ยนะ แล้วก็สถานีเปิ้นก็ยังบ่ดีเตออีกนะเนาะ อันนี้ก็มีสมศรี สุภาธา นายสวัสดิ์ สุภาธา แล้วก็นางพรสิริ ศรี อันนี้เปิ้นรวมทำบุญตานไปนะนึ่งซอง ก็ตังเมืองฝางก็ดี อันนี้ก็ตังสันก๋ำแปง ดอยสะเก็ดเนาะ ก็อันนี้หมายมี แม่พันทองประกอบของเอ้ยนะ บ้านน้ำแพร่อีโด เปิ้นว่าทำบุญวันเกิด โอ้ แฮปปี้เบิร์ธเดย์เนาะ สุขสันต์วันเกิด เปิ้นว่าอายุเปิ้นได้ 75 ปี๋ว่ะ โอ้ ขออายุหมั้นยืนยาวเนาะ แม่พันทองประกอบของนี่นะ แล้วก็มีแม่คำจิ่ง กันนะ อันนี้ปี้น้องไตเนาะ แม่คำจิ่ง กันนะ อันนี้ก็ถวายตานไว้กับเนื้อกับตั๋วไว้ไปหน้า ไอ้นั่นนึ่งซอง อันนี้ก็หมายมีแม่ นายนำศิลป์กั๋นเนาะ นำศิลป์ว่านำลิน นำศิลป์กั๋นเนาะ นางสายหยุดเนาะ อันนี้เปิ้นก็มาจากดอยสะเก็ดนะ รวมทำบุญแถมนึ่งซอง แล้วก็ฮอมไข่ไก่มาเนาะ โอ้ ขอบคุณหลายๆ เนาะ อันนี้หมายมีทำบุญวันเกิดเหมือนกั๋นเนาะ นางเหรียญทอง เต คเตชะ อีกก็หาเนาะ อายุครบ 75 ปี๋แล้ว ปี๋ชวดเด้อดู ตำบลเชิงดอย อำเภอดอยสะเก็ดเนาะ บ้านป่าคา วันเกิดเปิ้น 24 ธันวาเนาะ 24 ธันวาผ่านมาแล้ว ทำบุญย้อนหลัง อายุ 75 ปี๋ ก็รวมทำบุญมาแถมนึ่งซองเนาะ อนุโมทนาเนาะ แล้วก็อันนี้หมายมีแม่แสงจันทร์ สมรูปเนาะ อันนี้เปิ้นอยู่ 65/2 หมู่ 4 กั๋นเนาะ บ้านป่าคา ตำบลเชิงดอย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ทำบุญวันเกิดเหมือนกั๋นนะ โอ้ วันเกิดหลายคนเนาะ วันเกิด แล้วก็เปิ้นอายุครบ 75 ปี๋เหมือนกั๋นเนาะ 75 แม่แสงจันทร์ สมรูป อันนี้เปิ้นตานข้าวใหม่ย้อนหลังตวย ตานข้าวใหม่อุทิศบุญกุศลไปหื้อผู้ล่วงลับ อันหมายมี ตานไปหื้อป้ออุ้ยบุญ ผดุงดอยแดน แม่อุ้ยเก๋ง แม่อุ้ยเกี่ยวกั๋นเนาะ แล้วก็แม่บัวคลี่ แม่อุ้ยบัวคลี่ เจริญทรัพย์ ป้ออุ้ยจู แม่อุ้ยฟอง เจริญทรัพย์ ป้ออุ้ยคำ แม่อุ้ยติ๊บ เนี่ย สมรูป ป้ออุ้ยพิน แม่อุ้ยยวง ยองกะ เศรษฐยะ ป้ออินสน นางสาวทัศนี เจริญทรัพย์ นางไพศาล บุญเพิ่มพูน นางจัญญา สุดาคำ นายสวัย สมรูป แล้วก็นางสาวไพศาล สมรูป แล้วเปิ้นก็ตานไปหื้อกับเตวบุตรเตวดา ป้อเกิดแม่เกิดเจ้ากรรมนายเวรตวยเนาะ อันนี้ก็ของแม่แสง สมรูปเนาะ อายุ 75 ปี๋ ทำบุญวันเกิดเหมือนกั๋นเนาะ แฮปปี้เบิร์ธเดย์นะ ต่อจากหั้นก็มีแหมซองนึ่ง ก็มีคณะลูกหลานเหลน ป้ออุ้ยเฉลิมชัย คุณพ่อเฉลิมชัย คุณแม่ลำจวนนะฮะ ชัยมงคล อันนี้เปิ้นตานข้าวใหม่สี่เป้งย้อนหลัง ตานไปหื้อยังป้อหม่อนขุน ผดุงดอยแดน แม่หม่อนคำเกี้ยวเนาะ เจริญทรัพย์ ป้อหม่อนเอี้ยง นี่นะ แม่หม่อนบุญ สายน้ำตาล แล้วก็ป้ออุ้ยสิงห์แก้ว เจริญทรัพย์ แม่อุ้ยบัวชุม เจริญทรัพย์ ป้อเฉลิมชัย ชัยมงคล แม่ลำจวน ชัยมงคล น้องหนู แล้วก็เด็กหญิงชดารัตน์ ชัยมงคล ผู้ล่วงลับไปเน่อ แถมหนึ่งซองเนาะ ต่อจากหั้นก็มีคณะลูกหลานเหลนของป้อเฉลิมชัย คุณป้อเฉลิมชัย คุณแม่ลำจวน ชัยมงคล นี่ก็ตานข้าวใหม่เดือนสี่ปิ๊งย้อนหลังไปแถม ตานไปหายังเตวบุตรเตวดา เจ้าตี้เจ้าตาง หรือว่าเต้าตังสี่นะ เจ้าแดน เจ้าตี้เจ้าแดน ป้อเกิดแม่เกิด เจ้ากรรมนายเวร แล้วก็แม่ธรณีเจ้าตี้ตวยเน่อ สรรพสัตว์ตังหลาย ตังน้อยใหญ่ ตังทุกดวงวิญญาณเน่อ แล้วอันนี้ก็แถมซองนึ่งก็หมายมีนางสาวอัมพวรรณเน่อ เจริญทรัพย์ เปิ้นตานข้าวใหม่สี่ปิ๊ง ตานไหว้ภายภาคหน้า แถมหนึ่งซองนะ แล้วก็อันนี้หมายมีนายชาญชัยนะฮะ นายชาญชัย นางชานินี ชาตินีก็เนาะ มหานุภาพ พร้อมครอบครัว แล้วก็นายแพทย์เกษม นางชโลบล อุดวิชัยก็เนาะ แล้วก็พร้อมครอบครัว นายชาตรี นางจุฑา ชัยมงคล พร้อมครอบครัว นางสาวชลิกา ชลิกาเนาะ ชัยมงคล นายกมล นางช่อพักกา ผู้สิริอนุสรณ์ พร้อมครอบครัวเน่อ ตานข้าวใหม่เดือนสี่ปิ๊งย้อนหลัง ตานไปหน้าตวยเน่อ แถมซองนึ่งสุดท้าย นางสาวอัมพวรรณ เจริญทรัพย์ ตานข้าวใหม่สี่ปิ๊ง ก็ไปหาเตวบุตรเตวดา เทพยบุตรเทพยดา เตวดาเจ้าตี้ แล้วก็เท้าตังสี่นะ แล้วก็อุทิศบุญกุศลไปหื้อป้ออุ้ยขุนผดุงดอยแดน แล้วก็แม่อุ้ยเกี้ยว เจริญทรัพย์ ป้อจือเนาะ ป้อจือ แล้วก็แสงจึง แล้วก็แซ่อึ้งอีกอะ แม่นายสุนไหล สุนไหล เจริญทรัพย์ โดยญาติปี้น้องตี้ล่วงลับไปทุกดวงวิญญาณเน่อ อันนี้ก็เป๋นรายจื้อรายนามของศรัทธาญาติโยม แต่ละปี้น้องตางเมืองฝางก็เปิ้นฮอมซองมา เปิ้นเขียนจื้อก็มีเน่อ อยู่ในใจ๋อะเน่อ แต่เปิ้นก็ตึงได้ยิน สถานีเปิ้นบ่ดีเต๋อ ก็เป๋นอยู่ตี้ใจ๋อะเนาะ เอาปอนนี้ก่อนเน่อ เอาปอนพร้อมกั๋นหน่อย ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปะตินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะภะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว ดีมีสุขกั๋นนะโยมเน่อ บุญฮักษาก้ำจูเหมือนกั๋นกู้คู่กู้คน ต่อไปก็จะได้ประกาศข่าวสารงานบุญสักหน่อยนะ ก็บ่มีหลาย มันแล้วไปจะหลายแล้วนี่ ก็มีไปลืมเน่อ ในขณะนี้ก็ตี้วัดดอนน้อยนะ คณะสงฆ์ตำบลแม่แลง เปิ้นเข้ากรรมปฏิบัติธรรมกั๋นตี้ข่วงแก้วอารามของวัดดอนน้อยเน่อ ตำบลแม่แลง อำเภอป่าซางนะ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวิมลสุตตาภรณ์เน่อ เปิ้นเป๋นเจ้าคณะตำบลแม่แลง พร้อมด้วยคณะสงฆ์ โอ้ เปิ้นเข้าตั้งแต่วันตี้ 2 ไปเถิงวันตี้ 10 มกราปู้นเน่อ ออกกรรมนะ คณะสงฆ์เปิ้นแข็งแรง เข้มแข็งดีนะ ตางตำบลแม่แลงเนี่ย เปิ้นจ้วยกั๋นหมดอะ นะ ตุ๊เจ้ามีแต่หื้อเปิ้นมาหมดเน่อ เปิ้นจ้วยกั๋นอะ ก็ไปใส่บาตรข้าวตอนเจ๊าเน่อ ศรัทธา แล้วก็ไปรวมทำบุญตักบาตรกั๋นตอนเจ๊า เมื่อค่ำยามคืนก็ไปฟังน้ำฟังธรรมกั๋น วันตี้ 10 เปิ้นจะออกกรรม แล้วก็นี่แหมงานนึ่งเน่อ ศรัทธาญาติโยมตังหลาย ก็วันตี้ 13 เถิงวันตี้ 17 นะ ก็งานประชุมเพลิงศพนะ ประชุมเพลิงศพของท่านพระอธิการรุ่งโรจน์ ประภัสสโร อดีตเจ้าวัด วัดวังดินนะ ตำบลขวงเปา อำเภอจอมตองเนอะ เปิ้นจะประชุมเพลิงศพในวันตี้ 17 มกราเนอะ นะ ปี้น้องศรัทธาญาติโยมละแวกใก้เคียงก็ปากั๋นไปนะ ไปกิ๋นไปตานกั๋น แล้วก็อัน ในอัน วันตี้ 17 วันตี้ 15 เหมือนกั๋นเนอะ 15 นี่จะมีอยู่สองตี้กั๋นเนอะ วันตี้ 15 เปิ้นจะลากผาสาทตวยเนาะ แล้วก็ศรัทธาญาติโยมวันตี้ 14 เนาะ เอา 14 ไว้ก่อน 14 นี่เปิ้นมีงานปอยโลงเนอะ งานฉลองเสนาสนะภายในสำนักสงฆ์ของ สำนักสงฆ์ม่อนปู่อินเนอะ ม่อนปู่อินนี่อยู่ในเขตตำบลยางคราม อำเภอดอยหล่อ ในเมตตาธรรมอาจารย์พระปลัดภพ สังวโร อาจารย์ปลัดนี่เปิ้นเป๋นเลขานุการเจ้าคณะตำบลกั๋นเนอะ แล้วก็เป๋นนักเทศน์ประจ๋ำอำเภอดอยหล่อตวยนะ เสียงดีนะ ในวันตี้ 17 เนอะ ก็เปิ้นก็เวลา 14 สุมา 14 เปิ้นก็จะมีเจริญพระพุทธมนต์เวลา 9 โมงเนาะ ศรัทธาญาติโยมก็ไปร่วมกิ๋นร่วมตานแห่โคตานกั๋นเนอะ ตี้วัดม่อนปู่อินนะ แล้วก็ในวันตี้ 18 นี่งานแสดงมุทิตาจิต ฉลองพระยศพระครูเนอะ ในราชทินนามตี้พระครูพิสารจันทคุณนะ ก็คือว่าครูบาหลวงปู่ครูบาอินเนอะ นะ ตุ๊ลุงอิน หรือว่าบุญทรัพย์ จันทเสโน เจ้าอาวาสวัดเกาะคาหนองโบเนอะ อันนี้มีพร้อมหมดเนอะ มีตึงมวย ตึงย้อนยุค มีตึงแข่งกลอง มีตึงเปตอง โดซอเอี้ย นี่งานบุญใหญ่เนอะ วันตี้ 18 นะ 18 มกราเนอะ 17 นี่แข่งกลองละนะ 18 นี่เปิ้นก็จะมีงานมุทิตาจิตสืบชะตาโลงนะฮะ แล้วก็วันตี้ 19 เนอะ ตั้งแต่วันตี้ 19 ไปจ๋นเถิงวันตี้ 25 มกรานี่ งานออกเมรุพระราชทานเพลิงศพ ในเมตตาบารมีธรรม โดยพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์เนอะ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงเนอะ วันตี้ 19 นั้นเปิ้นก็จะลากผาสาทอาราธนาสรีระร่างอาลัยดวงวิญญาณของพระเดชพระคุณขึ้นนอนผาสาทเมรุไม้นกหัสดีลิงค์ แล้วก็วันตี้ 25 เป๋นวันพระราชทานเพลิงศพเนอะ ตี้วัดพระพุทธบาทตากผ้าพระอารามหลวง แล้วงานต่อไปนี่ก็วันตี้ 15 มกรานี่จะทำบุญถวายพระธาตุเจดีย์พุทธคยาจำลองตี้พุทธมณฑลจังหวัดเชียงใหม่เนอะ เวลา 13 นาฬิกานะ คณะศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล โดยคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว บริษัทเพชรอินทรีย์ทรานสปอร์ตนะ แล้วก็พร้อมด้วยคณะเนอะ วันตี้ 15 เนอะ วันเดียว ตอนเวลาบ่าย ตอนบ่ายนะ เปิ้นจะทำพิธีเนาะ แถมงานนึ่งก็ วัดโบสถ์น้ำดิบนะ ตำบลน้ำดิบ อำเภอป่าซาง ในเมตตาบารมีธรรมอาจารย์ท่านพระครูวิโรจน์ชัยพร ด็อกเตอร์ ประธาน อปต. ตำบลน้ำดิบ เจ้าอาวาสวัดโบสถ์น้ำดิบ พร้อมด้วยคณะศรัทธา เปิ้นจะมีงานฝังลูกนิมิตผูกพัทธสีมา คือตัดหวายลูกนิมิตนั่นเองนะ วันตี้ 22 เนาะ 23 24 มกราเนอะ ไปกิ๋นไปตานกั๋น งานเนี่ยถือว่าเป๋นงานบุญใหญ่นะ งานจัดงานบุญใหญ่ เพราะว่าถ้าว่าเป๋นตางกรุงเทพฯ เนี่ยนะ งานตัดหวายลูกนิมิตเนี่ยนะ โอ้ เปิ้นถือว่าเป๋นงานใหญ่กำแล้วเนอะ 7 วัน 7 คืน 9 วัน 9 คืนกั๋นเนอะ ตางกรุงเทพฯ ปู้นนะ เปิ้นถือว่าเป๋นงานตี้หาทำได้ยาก ก๋านใผบ่ปกบ่แป๋งบ่สดนี่ก็บ่ได้ฝังลูกนิมิตนี่นะ ฉะนั้นก็ปากั๋นไปโฮมกิ๋นโฮมตาน งานบุญมีตี้ไหนก็ไป สันโค้งคำนั้นยังไก๋อยู่เนาะ มีนาเปิ้นก็นี่ แล้วก็หลายตี้อยู่ เมษาเปิ้นก็มีหลายตี้อยู่ อย่างอาบน้ำธาตุก้ามสังกั๋นนี่นะ อันนี้ก็กั๋นว่าครูบาอาจ๋ารย์ต้านใดใค่หื้อประกาศก็ส่งไลน์มาก็ได้เนาะ ส่งเฟซส่งไลน์มาก็ได้เนาะ แล้วก็มีตี้ไหนแถม อันนั้นก็มีนาเมื่อก่อนนี่ วัดม่อนมหิน ต้านพระครูตุปีบิน ฝากประกาศมา แล้วก็สันโค้งคำ สันโค้งคำกับใหม่หนองหอยนี่เถอะตรงกั๋นนะ เต้าตี้ฮู้นี่นะ ก็ลองผ่อกั๋นเนาะ เอา ศรัทธาญาติโยม ต่อไปนี่ก็ตุ๊ลุง ก็อันวันนั้นก็ไปเข้ากรรมกั๋นก็หลายตี้เนาะ วันนั้นน่ะ โอ้ ขอบคุณหลายๆ เนาะ ไปแต่ละตี้เปิ้นก็ถวายก๋านต้อนฮับเป๋นอย่างดี ตั้งแต่วัดเชตวัน ตำบลยางคราม ในเมตตาธรรมหลวงพ่อวังเนาะ แล้วก็ตุ๊ปีโอ วันหลีนะ โอวาโทนะ อาจ๋ารย์โอเนาะ แล้วก็ในเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เปิ้นเข้ากรรมหั้นก็ 4 วัน 4 คืนเนาะ แล้วก็สวดมนต์ข้ามปี๋ตวย จากหั้นมาก็มาวัดหนองโยง วัดหนองโยงเปิ้นก็มีงานประจ๋ำปี๋เปิ้น 31 แล้วก็ 1 มกรา ในเมตตาธรรมอาจ๋ารย์ต้านพระครูเมธานันทกิจ ด็อกเตอร์นะ แล้วก็วัดเนาะ วัดดงหลวงนั่นเนี่ย เปิ้นตรงกั๋นเนาะ ดงหลวงนี่ก็เมตตาธรรมพระครูสุตตกัลยาณกิจ เปิ้นก็มีงานสรงน้ำพระธาตุเจดีย์ศรีดงหลวงตวย จากหั้นไปก็วัดเหล่ายาวไต่ก็ไปจ้วยมาละนะ โอ้ เหล่ายาวไต่ก็ม่วนเนาะ เปิ้นมีเครื่องแห่ตวย โต๊ะเครื่องแห่เปิ้นม่วนเนี่ย คณะเพชรลุ่งนาฏราชเนาะ เปิ้นมาจากสันขี้เหล็กเอี้ย ตำบลแจ้จ่าง สันก๋ำแปง แล้วเปิ้นแห่ม่วน แล้วก็ไปร่วมงานบุญห้วยงูในแถมเนาะ ห้วยงูในแถม อันเนี้ย เนี่ย ไปกิ๋นไปตานกั๋น โอ้ คนนักคนหลาย ห้วยงูในก็ต้องขอบคุณเนาะ ปี้น้องศรัทธา ในเมตตาธรรมอาจ๋ารย์ต้านหลวงพ่อพระครูสุจิตานุรักษ์นะ เป๋นเก๊าเป๋นกั๋นในก๋านวางศิลาฤกษ์ ก็คณะศิษยานุศิษย์ของหลวงปู่พระพรหมมงคล หรือว่าหลวงปู่ทองสิริมังคโล โดยคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว แล้วก็คุณโยมกนกพิชชัยนาเขานี่กะนะ ก็แล้วไปเป๋นอย่าง ในเมตตาธรรมอาจ๋ารย์พระครูศรีรัตนคุณ เจ้าอาวาสเปิ้นเนาะ ก็มีนะ ไอ้บรรจงเขาเนาะ โอ้โต ตื่นมาตี 3 เนาะ บรรจงกันนะ วงไหว้สาตุ๊ลุงฟังอยู่นะครับ เนี่ย แล้วก็โยมจากดอยน้อยพัฒนาฟังอยู่ โอ้ ป้อหลวงมาเนาะ แสดง เปิ้นว่าสวัสดีปี๋ใหม่เนาะ ตุ๊ลุง ปี๋เก่าผ่านไปแล้ว เอ้ยนะ ป้อหลวงสุเมธ จันตะแก้ว อินตะแก้ว อยู่ปู๊นสันก๋ำแปง บุญส่งจากลำปางไหว้สานะครับเนาะ แล้วก็มีเปรียญธรรมเอกวัดราช ในเมตตาธรรมอาจ๋ารย์พระมหาประสิทธิ์ธรรมาภินันโทเนาะ ไหว้สานะครับเนาะ แสดงความยินดีในบุคคลดีเด่นของปี๋ตวย แม่ครูธัญญา แม่ครูกัญญาทองอิ่มเนาะ กศน. ก็แม่เดือนเพ็ญทิมหว่าง ฟังอยู่เนาะ จากหนองหาน น้ำบ่อหลวง บารมีวังใจชิด ฟังอยู่ แล้วก็โยมกนกพิชชัยนาจากห้วยงูในเนาะ ฟังอยู่ แม่สิรินทิพย์บุญเลิศนี่ ฟังอยู่ จบพอดี เอาละ ต๋อนนี้ก็จะเปิดสายหน้าไมค์ ขอบคุณเนาะ ตี้เปิ้นตักมากั๋นตังหลายเนาะ ขอบคุณตี้เปิ้นตักมาตังหลาย เดี๋ยวก่อนเนาะ เอาเข้ามาใหม่ เจริญปอน เจ้า ไหว้สาเจ้า คติธรรมกำยองเน่อเจ้า โจรไปสวดมนต์บอกว่าบ่เฒ่าบ่ไปเต๊อะเจ้า รอแถมปี๋หน้า มันบ่แน่นอน พระจันทร์สอนมา บ่ฮู้เวลาจะต๋ายเน่อเจ้า สวดมนต์ต่อไปสุดปี๋ 69 บุญคุ้มครองเจ้านายเฮย เจ้า ไหว้สาเจ้า อ้าว เจริญปอน นมัสการอาจารย์ โอ้ หลวงพ่อเนาะ โอ้โห ทำไมหายไปไหน งานรอบเอวเลยเหรอ ติดเสนา ติดอันศาสนกิจอะเนาะ โอ้ อาจารย์สุดยอดเลย ไม่มีแล้ว มีอยู่สององค์นะ ผมสังเกตดูนะ อาจารย์สมชาติ สาธาปัญโญ อีกองค์หนึ่ง ครับ ท่านยังมีทางไปนะ ไม่ได้อยู่แล้ว นั่นแหละ ครับ ขอบคุณหลวงพ่อเนอะ วันนั้นก็ไปเมืองฝางก็กายไปฮะน่ะ ไปตี้ปางฟ้า เออ นั่นกะ ปางเฟือง แล้วก็ปางโม่เนาะ มันเป็นทางไม่ค่อยนั่นน่ะ ครับ มันไม่ค่อยเรียบอะ เขาบุกเบิกใหม่ มาตรการจ่ายตรงนี้เหลือ 7 นาที ครับ ไหว้สาหลวงพ่อครับ เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้ยินไก่ขัน ได้หันตะวัน ได้มีลมหายใจ๋อยู่ ได้ฟังน้ำฟังธรรมกับตุ๊ลุง แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย แม่ฮ้อง ละปูนเด้อเจ้าตุ๊ลุง โอ้ ได้ฟังธรรมกับตุ๊ลุงแล้ว ธรรม ว่าได้ฟังน้ำฟังธรรมแล้ว ดีอะ ตื่นก็เป๋นสุข หลับก็เป๋นสุขนะเจ้า สาธุ กราบไหว้สานะตุ๊ลุง สาธุ สาธุนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า ตังกอยเนี่ย ตังใดฮะ ฮัลโหล ทำไมนี่เจ้า สันปูเลยเจ้า โอ้ สันปูเลยเนาะ เจ้า ชัดเจนดีเนาะแม่ ชัดเจนเจ้า เออ ยินดีนักๆ เด้อ สาธุ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง น้ำหม่อมมา เออ น้ำหม่อม น้ำหม่อม เออ สบายดีเนาะ เจ้า ไหว้สาปี๋ใหม่เน่อเจ้า เออ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่เน่อเจ้า เออ บุญฮักษาน่ะเน่อ สุขภาพแข็งแรง แข็งแรง เจ้า สาธุ สาธุ ทางสายเหรอ เจริญปอน ไหว้สาตุ๊ลุง แม่บัวปองอยู่เจ้า ชัดเจนดีเนาะ เออ โอ้ จะล้ำเวลาไปเลย อ่ะ ต่อนี้ไปก็ฟังรายการธรรมาภิวัฒน์เน่อ จากสถาบันธรรมาภิวัฒน์ อาจารย์ท่านพระอาจารย์สาธิต ธีรปัญโญ เปิ้นก็จะได้เข้ารายการต่อจากตุ๊ลุงเนี่ยเน่อ ขอขอบคุณกู้เสียงกู้สายกู้ท่านกู้คน แล้วก็ขอบคุณเจ้าของสถานีด้วยเน่อ ตุ๊ลุงนำรายการจากลาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง